สียงกอง เสียงกอง เสียงมองเข้า เสียงตุ๊เจ้าเตศน์ธรรม มาแล้ว มาแล้วปี้น้องศรัทธา ญาติโยมตังหลาย อาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านมรดกธรรมกำเมืองยามเจ๊า มาพบปะศรัทธาญาติโยมในเวลานี้ ซึ่งกับตรงกับวันตี้ 29 มีนาคม พ.ศ. 2563 ตรงกับวันอาทิตย์ เดือน 7 ขึ้น 6 ค่ำ ค่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยมตังหลาย อาตมาภาพได้ฮับภาระหน้าตี้จากต้านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านของสถานี 91 ของอาตมาภาพ ตี้ได้หื้ออาตมาภาพนั้นได้มาเข้ารายก๋าน ปฏิบัติหน้าตี้ต่อจากต้านอาจ๋ารย์ต้านพระครู บัดนี้อาตมาภาพก็ได้มาเข้ารายก๋านต่อจากต้านพระครู ปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย ขอถวายความเคารพ ครูบาอาจ๋ารย์ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุฮับฟังอยู่ตังวัดตังวาตวย ญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธา ต้านผู้ฟังตังหลาย บรรยากาศบัดนี้ก็เป๋นบรรยากาศตี้บ่ม่วนบ่งาน ศรัทธาญาติโยม ตี้ม่วนตี้งานนั้น เฮาตังหลายก็มาฟังธรรมะ กำสั่งสอนของพระสัมมาสัมพุทธเจ้าของเฮา เป๋นตี้ตี้เปิ้งตังจิตตังใจ๋ของเฮา เอาละศรัทธาญาติโยม เปื้อเป๋นมงคลในวันนี้ อาตมาภาพจักได้นำบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย จะได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ และสูตรคุณหลวง หื้อกับบรรดาศรัทธาเปื้อเป๋นมงคล ตุบกัดก็ดี ในบ้านในจองในหอในเฮือนก็ดี ตี้อยู่ตี้อาศัยก็ดี ไล่เสนียดจังไร ไล่โรคร้ายออกจากบ้านจากจอง หื้อมันไปหนีไปอยู่ป่าหิมพานต์ตี้คนเฮาไปบ่เถิงปู๊นเนาะ ศรัทธาญาติโยม อาจจะจ้วยหมู่เฮาต้านตังหลายบ่ได้ 100% แต่จ้วยตังด้านจิตด้านใจ๋ เรื่องจิตเรื่องใจ๋เนี่ยใหญ่ละ ศรัทธาญาติโยมตังหลาย ก็สามารถว่า ถ้าเฮาฝ่าฟันอุปสรรคด้วยจิตด้วยใจ๋ สิ่งเหล่านี้ก็มลายหายสิ้นไป เอาละ เดี๋ยวอาตมาภาพจะได้เอาธรรมมาเตสน์ ธรรมนั้นตี้อาตมาภาพจะมาเตสน์หื้อศรัทธาญาติโยมได้ฟังตึงบ้านตึงเมืองนั้น จื้อว่าธรรมมหารัตนะ นัจจังกุรีใจน้อย เปิ้นก็เอาเตสน์ในก๋านสังคหะบ้านสังคหะเมือง สังคหะวัดวาอาราม สะเดาะเคราะห์เกณฑ์เวรอุบาทว์ สิ่งชั่วร้ายตี้มันบ่ดีหื้อกลับก๋ายเป๋นดี และก็จะเป๋นสิริมงคลกับบรรดาศรัทธาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านตังหลาย ได้เปิดไว้ก๋างหอก๋างเฮือน เปิดไว้ในตุบกาด เปิดไว้ในรถในราง เปิดไว้ตี้ไหนก็ดี ก็จะเป๋นมงคลกับบ้านจองหอเฮือนเฮา จื้อว่าธรรมมหารัตนะ นัจจังกุรีใจน้อย ซึ่งเป๋นธรรมพื้นเมืองนี้ตี้เปิ้นเอาใจ๊สังคหะบ้านสังคหะเมือง ติ๊ดตี้แล้วอาตมาภาพได้เอาธรรมจื้อว่าพุทธสังคหะโลกนั้นได้มาเตสน์แล้ว ศรัทธาญาติโยม ส่วนคลื่นสีขาวก็ฟังธรรมเป๋นปกติ ก็คือธรรมเรื่องตี้อาตมาภาพนำมาเตสน์นั้นก็คือสุวรรณพรหม หลังจากเตสน์นี้แล้ว รายก๋านต่อไปก็จะเตสน์ธรรมเมืองปู๊นแหม เนาะ ศรัทธาญาติโยม เอาธรรมอย่างเดียว เป๋นตี้จ้างตี้เปิ้งเนาะ ศรัทธาญาติโยม เอาละ เปื้อบ่หื้อเสียเวลาก็เจิญบรรดาศรัทธา ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ ปราบโรคร้าย ปราบอุบัติตังหลายบ้านเมืองตี้เกิดขึ้นในบ่าเดี่ยวนี้มันดับหายไปด้วยบุญคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ณ บัดนี้เน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง นัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม ปะมะโน สังโฆ พุทโธ เมนะโถ ธัมโม เมนะโถ สังโฆ เมนะโถ กัมมัฏฐานัง เมนะตัง กัมมัฏฐานะทะจาติโย เมนะโถ อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิ พุทธานุสสติกัมมัฏฐานัง เตตะเม ภันเต อะหัม ภันเต ปิติ อุปาจาระสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู นุตตะโต โพธิสัตตมัสสะ ตะติสัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน โต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ต่อไปไหว้คุณหลวงเน่อ สาธุ สาธุ อะหัง วันทามิ สิรสา อิติปิโส ภะคะวา เอกาวิสสติ ปิตา คุณัง ข้าขออาราธนาคุณนะ พระปิตาเสวต จุ่งมาอยู่กำขวา ทวาทัสสะ มาตา คุณัง ข้าขออาราธนาคุณพระมารดา 12 จุ่งมาอยู่กำซ้าย เอโกนะติงสะ ข้าขออาราธนาคุณนะ พระโพนะโพธิ์ศพ เจ้าสาวเขาจุ่งมาอยู่ทั่วสารพานก๋ายแห่งข้าพเจ้าและปี้น้องศรัทธาต้านผู้ฟังจุคนคนนะ สัพพัญญัสสะพุทธคุณัง ข้าขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดย่านแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน คือว่าพุทโธ พุทธะ ก๋ำจัดออกไปสารพัดศัตรู๋โรคร้ายตังหลาย อย่าได้เข้ามาใก้จักรวรรดิมณฑลตี้อยู่ตี้อาศัยของหมู่เฮาข้าพเจ้าตังหลาย จุ่งถอยหนีหื้อป๊นด้วยเต จคุณแห่งพระพุทธเจ้า อัตตติงสาธัมมะคุณัง ข้าขออาราธนาคุณพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นนะ แวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน คือว่าธัมโม ธัมมะ ก๋ำจัดออกไปสรรพศัตรู๋โรคร้ายตังหลาย อย่าได้เข้ามาใก้จักรวรรดิมณฑลตี้อยู่ตี้อาศัยของหมู่เฮาตังหลาย ทุกผู้จุคนจุ่งถอยหนีหื้อป๊นด้วยเตจคุณนะ แห่งพระสัทธรรมเจ้า 38 สังฆัจจะจุทธัสสะเจวะ ข้าก็อาราธนาคุณพระสังฆเจ้า 14 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน สังโฆ สังฆะ ก๋ำจัดออกไปสรรพศัตรู๋ อย่าโรคร้ายอย่าเข้ามาใก้จักรวรรดิมณฑลตี้อยู่ตี้อาศัยของหมู่เฮาตังหลาย จุคู่จุคนจุ่งถอยหนีหื้อป๊นด้วยเตจคุณพระสังฆเจ้า 14 ติรัตนัง อะหัง วันทามิ สิรัสสะ อิติปิโส ภะคะวา ตัสสะ จาระคุณัง ข้าขออาราธนาคุณพระอาจ๋ารย์ 10 ทัศ จุ่งมาอยู่ทั่วอาก๋าน 32 แห่งข้าพเจ้าและต้านผู้ฟังจุคนคน อัตถกัมมะทานัง ข้าขออาราธนาคุณพระกัมมะฐานเจ้า 18 จุ่งมาเป๋นทิพมนต์สอดส่อง ทวาทะสะ อาโป ข้าขออาราธนาคุณนะพระคงคา 12 เอกาวิสสติธรณีคุณัง ข้าขออาราธนาคุณพระธรณี 21 สัตตวาโย ข้าขออาราธนาคุณลมเจ็ด สะเตโช ข้าขออาราธนาคุณไฟหก นามะ เรียกว่าธาตุตังสี่ ดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งสรรพสัตว์ บัดนี้ข้าขออาราธนามากำจัดกำจาย นะทะโร โมทะราย พุทธสุนาย ตาสุนี ยะทนอยู่ได้ นะกะโม กะกุสัตโต สัมภโว โหนตุ จุ่งบังเกิดเป๋นนา คือว่าพระกุณา สัตโต เป๋นอาโปธนาม เหนือยิ่งทั่ว กัญญาโมกะโด โคตะโม สัมภโว โหนตุ จุ่งบังเกิดเป๋นโม คือพระโคนาคม เป๋นธาตุลม หื้อทราบเสื้อทั่วมังสาและโลมา พุทธกากัสสโป สัมภโว โหนตุ จุ่งบังเกิดเป๋นปุต คือว่ากัสสโป เป๋นเตโช ธาตุไฟ ล้างลานสังหารเผาผลาญอสรพิษ กติญา ตั้งแต่เกสาโลมา นาคาทันตา ตะจง มังสัง มหาโร อัจฉิ อัจฉิ มิจจัง วากัง อัตถะทะยัง อุยะกะนัง กิโลมะกัง ปิอากัง ปัปปัสสัง อันตัง อันตาคุณัง อุตตาติยัง กะเดสัม เป๋นอาเสมหัง อุปโภโล อิตัง เสโต เมโท อสุวาสา เขงโก สิงคานิกา ละสีกา มดตัง มัตตะแก่ มัตตะลง ฝูงหมู่สอระพิษ กติยา โรคร้ายตังหลาย ข้าพเจ้าได้กล่าวพระคาถาหื้อวิ่งหนี ทะกะโม โคตะโม สัมภโว โหนตุ จึงบังเกิดเป๋นภาษี กยมุนี เป๋นปัตตวี ธาตุดิน ยะกะโต ยะเมตตโย สัมภโว โหนตุ จึงบังเกิดเป๋นยา คือภาษีติยะ เมตตาย เป๋นอากาศธาตุ ฝูงหมู่สอระพิษ กติยา โรคร้ายตังหลาย กันได้ยินถูกกล่าวพระคาถา ก็ทนอยู่บ่ได้ ข้าพุทธเจ้าจึงน้อมมือไหว้กุณอากาศ 10 ธาตุ กุณอังคาการสะเวท กุณอักขระ 33 กุณนิสสวาท กุณอัสสวาท กุณปัสสวาท กุณศีลห้า ศีลแปด ศีล 10 227 กุณปัญญา กุณโสดา กุณสกิทาคา กุณอนาคา กุณอรหันตา กุณมรรคสี่ กุณผลสี่ กุณนิพพานหนึ่ง เป๋นเก้า กุณปริยัติธรรมเก้า เป๋น 10 กุณทานะ ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวติงสะ ปารมีสัมปันโน พุทโธ อนันตาธิกุณโณ วัตตโส ภะคะวา สัตตานานาคุณจักประมาณมิได้ จุมุติประมวลตา 84,000 พระธรรมขันธ์ ตัดเสียตึงภายในและภายนอก คุณพระศรีนารอด คุณพระศรีนารายณ์ คุณพระศรีตะงัว คุณพระศรีตะไป คุณพระศรีได้แสนโกฏ คุณบาลธิดาบส 18 พระองค์ คุณอันทรงวิชาแห่งพระพุทธเจ้า เตไตร คุณพระสายาท คุณพระบาท คุณพระธาตุ คุณพระโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณนาสิทธิสาวก คุณบัณฑิตสามเณร คุณมหากัญจนเถร คุณติงสีเอ 12 คุณพรหมวิหารตังสี่แสนโกฏจักรวาล บัดเนิ ข้าขออาราธนาบันดาลเผ่าผลาญอสรพิษกติยาโรคร้ายหื้อทั่วหน้าทั่วโลมาและอินทรีย์ ข้าขออาราธนาคุณพระอาทิตย์ธรรมาเจ็ดคัมภีร์สังวิตาปุกัญญาปา ขออาราธนาคุณนิกายตังอาติมาสังอังโก ข้าขออาราธนาคุณพระวินัยตังอาอปะจุมา บัดนี้ข้าขออาราธนา คุณสัตธรรมตังแปด จินวัตกัญญา ข้าขออาราธนาคุณจยมาทานา อุทกาสนาทุจุงเป๋นดาบกาสิกะเหมันตา บัดนี้ข้าจักขออาราธนามาอยู่ก๋างศาล ผู้ข้าจักฟันด้วยไตรสรณคม คือพุทธังตัสสะมิ ธัมมังตัสสะมิ สังฆังตัสสะมิ นะโมตัสสะ สะตัสสะโม นะโมตัสสะภะสะโต โรคร้ายตังหลายก็ขาดเป๋นผงธุลีตี้อยู่ในอินทรีย์ หนีไปอยู่นอกจักรวาล กูจักอาองค์การ นาคิงบันดาล กูจักสาธวันปะอิมมาปาน ฝูงหมู่มันศัตรูโรคร้ายตังหลายก็ลดลนอยู่บ่ได้ บัดนี้กูจักปิดตะวันตังเก้า ข้าจักเล่าพระคาถาว่า สังวิทาวิสุโส ปุสสะปุปปานะปิตวัง นาทวรังสมิท พุทธสมิทธิตะวันตังเก้า กูจักเล่าเป๋นพระคาถาว่า พุทโธจะมัชฌิโม เสฏโฐสะรีปุตโตจะ ทักขิเณ อุตตะเร โมคคัลลาโนจะ อานันโท มัชฌิเมวะจะ โกณฑัญโญ ปุพพโต ภะเค พยัพเค จะ ขวัมปติ อุปริ อาทิฏฐาเน อัคคะเนเย จะ กัสสโป อาโร เจวะ อิสะเน สัพเพ เต พุทธมังคะลา โย ตะวา ปุจจิโต อุนเต นิทุโก ทิปันตะโว มหาเตโส ชะตาโสติ ภะวันตุ เต เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านตังหลาย อาตมาภาพก็ได้เจิญปี้น้องศรัทธาไหว้พระสวดพุทธคุณธรรมคุณ สวดคุณหลวงจบไปแล้ว ศรัทธาญาติโยม อันนี้มันก็จะเป๋นมงคลกับบรรดาศรัทธาต้านผู้ฟังตังหลาย ตี้อยู่ตังบ้านตังจอง ตี้เปิดเครื่องลุกกั๋นเมื่อเจ๊า เวลาตี 4:25 นาทีละ ศรัทธาญาติโยม อาตมาภาพจะใจ๊เวลาจังขึ้น 96 ไป 25 นาทีละ ต่อจากต้านพระครูอภิวัฒนวิกรม อนุโมทนากับคุณจันทา กองขมูล ตี้ได้เข้ามาผ่ออาตมาภาพตี้ดูตังเฟซตังหลายเนาะ และอนุโมทนาคุณทองคำ ทิวงศ์คำ ฟังอยู่เนี่ย ตี้ละปูนนี่ลอ เปิ้นว่า อนุโมทนากับคุณแวสาย อัชรา ฟังอยู่ อนุโมทนากับคุณโยมสรินทิพย์ สรินทิพย์ อยู่บุญเลิศ อยู่กรุงเทพฯ ศรัทธาญาติโยมก็ฟังอาตมาภาพ ขออนุโมทนาสาธุเนาะ หื้อบุญกำบุญจูตี้อยู่ตี้อาศัยของบรรดาศรัทธาต้านผู้ฟังกู้คู่กู้คน วันนี้ศรัทธาญาติโยม อาตมาภาพจะได้เอาน้ำธรรมกำสอนธรรมพื้นเมือง จื้อว่ามหารัตนจังคุลีจ้อยใจน้อย มาเตสน์เตสนาหื้อศรัทธาญาติโยม ก่อนอื่นตี้จะได้ทำนี้ก็ขออนุโมทนากับคุณจอบุญช่วย นางอาภาพร และลูกๆ ได้มาทำบุญตี้วัดหนองเหียงอาทิตย์ตี้แล้ว อยู่ตากปู้นศรัทธาญาติโยม และก็มาทำงานอยู่ตี้ผู้พิเศษจ๋อมตอง ได้มาหาอาตมาว่าเกยมานึ่งครั้ง มางานกฐินคราวตี้แล้ว ได้ก็มาแหมครั้งตี้สอง ตี้ญาติโยมตังหลายได้มาร่วมทำบุญกับอาตมาภาพ นายจอบุญช่วย นางอาภาพร พร้อมด้วยลูกเต้า เป๋นก้าน้ำก้าไฟ และก็ขอบคุณศรัทธาญาติโยมได้ฝากฮอมวัดดอยน้อย และวัดป่าตังเจริญ เก็บไว้นี่อยู่ ไปไหนบ่ได้เตื้อศรัทธาญาติโยม ไปไหนบ่ได้เตื้อ ศรัทธาก็บ่ต้องมา เพราะว่าเปิ้นหื้อเก็บตั๋วอยู่บ้านใผบ้านมัน ศรัทธาญาติโยมเนาะ บ่กั๋วก็เหมือนกั๋วนะ ศรัทธาญาติโยม อาตมาภาพก็บ่ไปไหน ก็ แต่ว่าก็ไปจ้วยก๋านจ้วยงานในตำบลสันติสุขแหมกำนึ่ง ไปก็ต้องปิดหูดังจมูกปากหมดนะ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม อาตมาภาพจะได้เตสน์น้ำเตสน์ธรรมมหารัตนจังกุลีนะ ใจน้อย เปื้อจะเตสน์สังคหะบ้าน สังคหะเมือง สหวัดวาอาราม สะเดาะเคราะห์เวรอุบัติตังหลาย สิ่งชั่วร้ายตังหลาย คือโรคร้ายตี้เกิดขึ้นเนี่ย ศรัทธาญาติโยม หื้อก๋ายเป๋นดี หื้อเป๋นสิริมงคล หื้อหมู่เฮานั้นรอดป๊นจากโรคต่างๆ ก็อยู่ตี้เดียวหั้นเน่อ ศรัทธาญาติโยม เอา ใผมีส้มป่อยก็เอาส้มป่อยใส่น้ำนะ สลุงเหีย ใผบ่มีก็เอาวิทยุตั้งไว้หั้นนะเนาะ ศรัทธาญาติโยมก็เปิดไว้ก๋างหอก๋างเฮือน นี่ก็จะเป๋นบุญคุณาไล่เสนียดจังไรออกจากบ้านจากจองของต้านปี้น้องศรัทธาญาติโยม เอาละ เปื้อบ่หื้อเสียเวลาและโอกาส ก็อาตมาภาพจะเริ่มเตสน์แล้วเน่อ ศรัทธาญาติโยมเนาะ ขณะนี้เวลาก็ตี 4:25 นาที อนุโมทนากับโยมจันทร์เพ็ญ คำโพธา ตี้ได้เข้ามาผ่ออยู่ปู๊น แม่เหียะเน่อ ศรัทธาญาติโยม อำเภอเมืองเนาะ ศรัทธาญาติโยม อ๋อ อนุโมทนาเน่อ เอาละ ตั้งอกตั้งใจ๋สดับฮับฟัง ณ บัดนี้เน่อ ศรัทธาเปิดไว้ก๋างหอก๋างเฮือนหั้นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โคตะมะโลปัง อธิกาสุตา จินาราเทขหาภิกขตา สุพินปัง บรหมจริยัง อิตาเน ปุจจิตัง สัตตะนะมะนะมะมิจิตัง พุทธะมันตะเต สัตตะวะ ดูราฟัง ดูราสัปปุริสะตังหลาย สูตรอันนี้อันอรหันตะจักมาตั้งแต่ละกาตวิปปุลและนา ผู้มีปัญญา ปัญญาจักฮู้ดังเน่อ อันว่าสูตรอันนี้จื้อว่ามหารัตนจังกุเรตสิอาอุปเทศวิเศษนักแต๊ดีหลี ปิว่าแก่วัดวาอาราม ก็ดี หอเฮือนตี้อยู่ตี้กิ๋นของปี้น้องศรัทธาต้านผู้ฟังตังหลาย เลือกนาสวนไฮ่ก็ดี อันเกิดภัยเหตุอันกั๋นอันลายบ่เกยเกิดก็เกิดในบ้านในเมือง ในวัดในวาอารามขมาสีมา บ่เกยมี ป้อยก็มี ก็คือได้หัน บ่ได้เกยได้ยินก็ได้ยิน ก็เป๋นอุบาทว์ตังมวลแลนา บุคคละญิงจายหิมาคา บ่เคินอากาศต๋ามอันใด ก็บ่จอบประกอบ บ่ควรจักป้อยเสีย จื้อว่าจัตตาปุจจตกาตประก๋านนึ่งแลนา ญิงจายผู้ใดมักเจ็บไข้ได้พยาธิ 3 วันดี 4 วันไข้ บ่ฮู้จักห่อมจักหาย อาจ๋ารย์เจ้าโบราณว่าถูกกึ๊ดถูกจาแลนา กั๋นว่าสังคหาปาเปิก หื้อวุฒิจ๋ำเริญดี ก็สวดคาถาบทนี้ว่า นะโมภะคะวะติ สามะอารัตนาจังกุดี จักกะวะหะนังสะเล ปุตตะมะหาโมคคัลลาโน กัสสะโป ลักขณะโต โพธิมังคะลัง อสังขยัง มหาราเสนัง สุมาโน โคตะมา สักกะวะลัง เตนะ พุทธานุภาเวนะ เตนะ ธัมมานุภาเวนะ เตนะ สังฆานุภาเวนะ โอม ทุเร ทุเร สวะหาย สะอาราศี สะอามุนี สะอาระคัง สะอาปะเวติจา สะอา สะอินทามหาพรหมา สหเทวา สหโลกานา สหจาติยา โอมญาณัง โอมปุณณานาหัง โอมปัญญาณัง โอมปะทิตวา ปัตตาวิหารัง นิคาเตรา นะมหาปารากิตนา โตสิปะปารา สัพเพปุญญาเตชานุภาเวนะ โอม ทุเร ทุเร สวะหาย นะโมปัตตะเว สุนาตาติสหา ปัญโญ โพธิมังเล อสังขยัง มาราเสนัง จยะกัมมัง อะหัง สัพพะสัตตุ วินาสสันตุ โอม ทุเร ทุเร สวะหาย โส มโน โคตะโม อิติปิโส ภะคะวา อิติมันตา สุหาวาสา ปุตตา กุณาเตนะ เจนะมันตา ภิกษุหาวาสา ธัมมานัญจะ เตนะมันตา ภิกษุวาหา สังฆากุณาเตจะมันตา ภิกษุหาวาตา โอม ทุเร ทุเร สวะหาย โอม ปัตตะเว ปะราสุทธะปัญโญ โพธิมังคะลัง อสังขยัง มาราเสนัง สัพพะ พุทธา พุทธา มัตตา นาคา คุโด โพธา มหายักขา สัพพะรัตตา กุมมาตา ยักขา จตุมหาราชิกา เทวา ตวัตติงสา เทวา ทุจิตา เทวา ยะวะโสโย มหาภุมมา อิสิติ มหาคัตตา รัสสะ พุทธา ทุนทา นาคา เมตตา โพธิจยัง สัพพยุตตญาณปฏิเวคานาวา โลกุตตรา ธัมเมติ สัพเพปิเม พุทธกุณเณ สัพพุทธา ตุนตา มาเตนโลตา ยัสสะมา อนันตา เตโต วิยาคารุจิตตัง อุปาเตตวา กุเตสะอันสิ จักกวา เอตุสุเตวตา ยัสสะ สายัมปฏิกันอันติ โอม ทุเร ทุเร ทะสวะหาย สุมาโน โคตะโม อิติปิโส ภะคะวา อิติตะติ ปัตตัง ทุกขัง อนิจจัง อนัตตา สัตตะโพสะกัง มัคคะนันตา ธัมมะจักกัมปะวัตตะตัง สักกายะวิเตยะ สัตตะมันตา ปัจจาจัตตาโร อิตาปัตตา จตุนะโม หิตตาสะมาเตสะมุนิตตะรักขณะอัตตา อินทัสสะอาภุมมาสหะเตวาสนากุญจตังนะโม อัตตานังรัสสะปะตัง โจพยัง อาคิปยัง อุตตา อุตตาวิตตาสะปะตัง วิสิอากุณะเมตตโย อัญญากัณณา พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ มหารัตนะจังกุเร โอม ทุเร ทุเร สวะหาย ตินานะ พระพุทธเจ้า หื้อมหาอานันทะเถรเจ้าได้จ๋ำเริญเมตต๋ายังผีร้ายตังหลาย โรคร้ายตังหลาย หื้อไปหนีออกจากเวียงสาลี อันว่าผีตังหลาย โรคร้ายตังหลายก็มาไปก๋านจากเมืองราชนคร ยามนั้นสัตว์ตังหลายก็ต๋าย คนตังหลายก็ต๋ายมากนัก พระพุทธเจ้าจึงหื้อมหาอันตนาโปรดเมตต๋า เหล่าผีร้ายตังหลาย โรคร้ายตังหลายก็หนีเข้าสู่ป่าหิมพานต์ ตี้นั้นสัตว์ตังหลายอยู่ป่าหิมพานต์ก็ต๋ายไปมากนัก พระพุทธเจ้าจึงหื้ออานันทะเถรเจ้าพระผายผายโผดสังฆานาสันตินั้น นั้นแล อันว่าสัตว์ตังหลายก็ป๊นจากกั๋นตังต๋ายแผ่ออกมาสืบๆ กั๋นนานักเต้ากาละบัดนี้ คาถาอันนี้จื้อว่าดาบกะจิราเปกรัตนังจังกุลี ผู้ใดได้กล่าวขึ้นใส่และสวดเทศน์เทศนาน้อมนำปู๋จาตุ๊กค่ำเจ้า ผีร้ายและคนร้ายตังหลาย โรคร้ายก็อาจจักหาย จะบ่เบียดเบียนตี้หมู่เฮาต้านตังหลาย แม้นว่าเป๋นเคราะห์อันโดนเตียวขึ้นตังเหนือและตังใต้ ป๊อยจักระงับกับหายไปจะแล นะโม เตสะสะ รัตนัง ธัมมิตวา ปะเวทิตา รัตนา สิปะ พรหมา อินทา จตุโปกา รักขา โมทา พุทธา นาทิ สัพพะจยา ปะสิสาทโว ดุราโสตุจนา สัพปุริสะตังหลาย จะปิกาติโจ อันว่าอาจ๋ารย์จตุรงค์วิตโตกตังสามประกอบไปด้วยญาณและอภิญญา ก็มาเล็งหันยังพญา โรคร้ายตังหลายและสัพพะอุบาทว์ตังหลาย อันตรายตังหลายตังมวล อันเกิดในโลกมนุษย์เมืองคน เอาบังเกิดแก่สัตว์และคนตังหลาย อันนี้ไปในกันตาสัตตาไปนอกตนก็มีมากนักแล จักใค่หื้อวุฒิจ๋ำเริญแก่ประชาราษฎรบ้านเมืองตังหลาย จุ่งมาพิจารณาแป๋งจังคัมภีร์จยคาถาสูตรนี้ว่า นะโมเม เตสนาเป๋นต้น นะโม มักว่า นาคาสิโลกิยา น้อมไหว้แห่งข้าอันตุ ซึ่งพระพุทธเจ้าต๋นมีอิทธิฤทธิ์มากนัก จุ่งแป๋งแก้แก่ผู้ข้าเตอ รัตนัง หามีกาจุมนาแก้วตังสามประก๋าน เตวา อันว่าเตวบุตร เตวดา นาคา เสวะ อันว่าพญา นารายณ์ พระกัสสปะ หมายอายหลายส่วนตังหลาย เตจะประสิทธิ ละราศีอันรุ่งเรืองผ่องใส งามด้วยประสิทธิ์ศาสตร์ อันนาคุณเรื่องเรืองนักหนา พญา อันว่าพญาพรหมก็ดี พญาอินทร์ก็ดี จตุโลกาภิรักขา สัมปะภิรักษายังโลกตังหลาย ตังกล่าวว่าพรหมโลกา เตวโลกา มนุสสโลกา นาคาโลกา สิทธิจุ่งมาเป๋นจยมงคลแก่วัดวาอาราม ตี้อยู่ตี้กิ๋นตี้อาศัยของปี้น้องศรัทธาตังหลาย ก็หื้อรุ่งเรืองไปไปหน้านี้เต๊อะ โมทาปุตตัง กัณณาหลายหลัง มหาสมุทธา โอมนะโม สารภาเป๋นเกล้า สะน้ำใหญ่สะอ่องโอยนา หันต๋ายโปกกะละนีตังหลาย นาทีอันว่าแม่น้ำใหญ่แม่น้ำน้อยตังหลาย มีแม่น้ำโลหิตนา แม่น้ำจิรวดี แม่น้ำสารภู แม่น้ำยมมุนา แม่น้ำหินาเป๋นเกล้า แม่น้ำคูเอื้องเมืองไฟตังหลาย เตจะสิทธิอันมีเตจะฤทธิ์มากนัก ยะถาอุปมามิสันใด อันว่าต้านตังหลายอันจะยอ จุ่งมีจยานุภาพมากนัก เอวังตถาอุปมาพร่ำพร้อมเป๋นดังนี้ เพราะคุณากะตะติ จยะจโย สมโน รัสสะปะโอดาสีตังสี่ อันว่าประตู๋อากาศและประตู๋ดอย ข้าสิโนปปาตาตังหลายก็นี้ จโย จยะ จุ่งมีจยานุภาพแก่ปี้น้องศรัทธาต้านผู้ฟังตังหลาย จุผู้จุคนคนนะ นาเข อันว่าพญานาคแห่งหมู่นาคตังหลาย อยู่ในสระหนองน้ำตังหลาย ห้วยอาดและเหวผาตังหลาย ปิศาจจตุกัตแลว่าผีเสื้อน้ำและผีเสื้อบกก็ดี จยะจโย จุ่งเป๋นจยะแก่ต้านตังหลาย ซึ่งกาโมกาโมกาแนนาจังกาและจังอาจกาควาคาตาวัฏฏานี้ก็มีเขี้ยวหมู่ตานก็ดี ตถา ญาณาเกิดมีแต่ปากก็ดี ไชยะ ไชโย จุ่งบังเกิดวุฒิแก่ปี้น้องศรัทธาต้านตังหลาย ลุกขตามุขา อันว่าสัตตศิลป์กล้าแข็งเหี่ยวแรง อันเป๋นแก่นสารห้ามเสียยังภยะอันตราย บ่หื้อเกิดกำโต้ษตุ๊กข์อันร้อนไหม้ ไชยะ ไชยัง จุ่งเป๋นไชยาปะแปขณะจุอาจอันแต่แก่มหาราชเจ้าเต๊อะ หิมะเปิดนาอันว่าจอยสังวาลพญานาค คือว่าสังวาลอาณา มีดอกจ๋ำปาเป๋นต้น จุ่งมีเป๋นไชยะมังคละแก่ปี้น้องศรัทธาต้านตังหลายจุคนคน อาหุนาเตจัง มหางูเดือดนานาคและราศีเสือโคร่งตังหลาย เตชะอานุภาพนักหนา อัตตาสัตนิตุวัง อันแก่จั้นจะทาตังหลาย จุ่งมีไชยะจนานุภาพแห่งแก่ข้าศึกศัตรูสักการะ จุ่งเป๋นตถาพมะเป๋นดังอั้น โลกา ว่าเตียนางหื้อหมดตุ๊กข์โศกตะนะแน่นใจ๋ ร้องไห้ก็ดี จินะเสนาปุตตะแก่เสนาอามาตย์ข้าศึก จุมจื้นยินดีไปลุนก็ดี จุ่งปรากฏแก่อุปาสกาอุปาสิกาเต๊อะ ธรณีตราสุตา ไชโยปาตนาติกา เนื่องเต้าแต่นั้น จุ่งเป๋นไชยาแก่อุปาสกาอุปาสิกา ป้อเฮือนแม่เฮือนและลูกเต้า พระพงศ์วงศาตังมวลเต๊อะ ธรณีตี้จุดนาแผ่นดินนาสังขยาได้ 280,000 โยจนะ ติดเนื่องโดยบ้านเมืองน้อยใหญ่ ในกาละนั้นจุ่งเป๋นไชยะเรืองปราบแก่เจ้าหอเจ้าเฮือนและปี้น้องศรัทธาตังหลาย จุผู้จุคน มังคละ เป๋นมังกรว่ารัศมีรุ่งเรืองภาวะ ประกอบด้วยเตจานุภาพแห่งปี้น้องศรัทธาตังหลาย ลุกขะไชยาจุ่งเป๋นเตอานุภาพแก่ปี้น้องศรัทธาเจ้าหอเจ้าเฮือน ตี้อยู่ตี้กิ๋นบ้านเมืองตังหลาย ลักขณะสุแห่งเตวบุตรเตวดาอารักษ์พญานาค จุ่งมาจ๋ำเริญวุฒิรักษาแก่ปี้น้องศรัทธา และบ้านเมืองตี้อยู่ตี้กิ๋น พรหมคณาอันว่าพญาพรหมตังหลาย จุ่งมาจ๋ำเริญสวัสดีแก่ปี้น้องศรัทธาเต๊อะ ตติจยาแก่ทยานุตังหลาย ปัทวีสัพเพสัตตา จุ่งมีไชยาแก่สัตว์ตังเหนือ เหนือหน้าแผ่นดิน สัตตาอรหันตา พนาพระพุทธเจ้า และอรหันต์เจ้าตังหลาย จุ่งเมตเจไชยาแก่ปี้น้องศรัทธาตังหลาย จุผู้จุคน พุทธสานัง อันว่าอรหันตา พระปัจเจกโพธิสัตว์เจ้า สาวกแห่งพระพุทธเจ้าก็ดี ไชยะไชยัง หมะอัศวรและปฏิมหาพรหม อันว่าพญาสุรคาถา ไชยนาโค วิโลโก พญานาค พญาวิรุกนา จันทิวิตัง อันว่าพญาจันทิวิตังก็ดี อินทาก็ดี อันว่าพญาอินทาเจ้าฟ้าก็ดี มาตาโยธนาอา พญาอินทร์เมตตาก็กุเวโร อันว่าพญากุเวนเจ้าก็ดี ลุกขโน ว่าพญาลุกขะก็ดี อัคคีโย ว่าไฟและลมก็ดี ปุญญา อันว่าจุ่งมานีพญาตั้งแต่ฟ้าและสายฝนก็ดี กุมารโร อันว่าพญากุมารก็ดี กนากาโต อันว่าปนาก็ดี ตมะเตวา พญาใหญ่แห่งเตวดา 18 ต๋น ฝูงอาอันมณี เตสยสิทธิ อันมีเตจานุภาพมากนัก ยถาอุปมาสันใด จงเป๋นไชยมงคลแก่ปี้น้องศรัทธาต้านตังหลาย จุผู้จุคน เอวะตถาอุปมาพร่ำปอมดังนี้ สิทธิตาปัสสะทาโย อันว่านักบวชเจ้าตังหลาย ผู้ประกอบด้วยกิจกรรมคงมีบารมีเป๋นต้น อิสนา อันว่านักบวชเจ้าตังหลาย ผู้ปรารถนามรรคนิพพานก็ดี เป๋นสาวกเจ้ากาเจ้าก็ดี ไชยลาโภ เจิมจื้นวัตถุ จุ่งหื้อจ๋ำเริญกรรมกรรมปนาตังมวล แก่วัดวาอารามหอเฮือนตี้อยู่ตี้กิ๋นแด่เต๊อะ พุทโธ อันว่าพระพุทธเจ้าเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ธัมโม อันว่าพระรัตนธรรมเจ้า ประก๋าน สังโฆ อันว่าพระอริยะเจ้าตังหลาย จยมังคลา จุ่งปาปกปักฮักษายังวัดวาอาราม หอเฮือนตี้อยู่ตี้กิ๋น และขอผู้ให้ศรัทธาตังหลายขอรุ่งเรือง วุฒิสวัสดีทุกนั้นตี้นั้น ตี้วัตโน อันความจี ความจมจื้นยินดีสะอาดกับญาติกิพี่น้องเผ่าพงศ์วงศาตระกูลตังปุตตาปุตตินัตตา นันติตังเสนาอามาตย์ไพร่ฟ้าราษฎรตังหลาย โอตุจุ่งมือเอวัง ด้วยประก๋านดังนี้ พุทโธ อันว่าพระพุทธเจ้า อัคคัปปะโต อัตตยาสัพพะเนื้อตนญาณ เป๋นจอมบำรุงดันอันประเสริฐ ปรจิตนาปรังเกต นั่งเหนือแต้นแก้ว ปะแปะยังหมู่ปัญญามารนา อันอภิเษก ภิเษกและสัพพุทธะแห่งพระพุทธเจ้าตังหลาย ปโมทติ ความจมจื้นยินดี ยถามีโดยประก๋านสันใด ตวัง อันต้านตังหลายจัญญาจุ่งปะแปะยังหมู่ปัญญาอันตราย ยังปัญญาอันตรายตังหลายเต๊อะ พุทโธ เตวสังกโย ฟังดูราเตวดาเจ้าตังหลาย ตนมีบุญญาธิอิทธิฤทธิ์มากนัก ตนฮักษายังไปบนโอนอากาศ ปัตตาแผ่นดินกว้างขวาง ฮักษาอยู่หอเฮือน ตี้อยู่ตี้อากาศตี้กิ๋นของหมู่ปี้น้องศรัทธาวัดวาอารามตี้นี้ก็ดี จุ่งมาสดับฮับฟังยังถ้อยกำแห่งข้าเต๊อะ ขอเตวบุตรเตวดาจุต๋นจุพระองค์จุ่งเฮอ ผู้ข้าตี้ข้าอยู่กาหื้อมีอายุมั่นยืนยาว โอนตุจุ่งมีเมื่อเต๊อะ จุ่งมาปกปักฮักษายังวัดวาอาราม หอเฮือนตี้อยู่ตี้กิ๋น และขอศรัทธาผู้ข้าตังหลาย ขอหื้อปราศจากยังโรคร้ายอันตรายตังหลายตังมวล หื้ออยู่เย็นเป๋นสุข อย่าได้มีตุ๊กข์สักอัน หื้ออยู่ก้ำจู๋ศาสนาไปใจ๋ตราบต่อเต้ากาละนาน จุ่งมีจยวุฒิสวัสดีแด่เต๊อะ ด้วยเตจะแห่งจยมังคลสูตรอันนี้ประเสริฐดวงดี แม้นว่าปุคคละผู้ใดได้สวดสาธยายก็ดี ได้น้อมสักการะปู๋จาก็ดี แม้นจักปรารถนาเอาสุขสามประก๋าน มีในเมืองคนและเมืองฟ้า สุขอันแหล่งละเนรปานเต้านั้น ก็สมฤทธิกรรมกรรมปนาจุประก๋านบ่จ๊าแลนา จุลจยปทสุตตัง นิฏฐิตัง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ใจ๊เวลาตั้งแต่ตี 4 ค้างแหม 10 กว่านาที ศรัทธาญาติโยมเนาะ อาตมาภาพคงจะบ่ได้เปิดสายหื้อศรัทธาญาติโยมเนาะ อาตมาภาพก็ได้เอาน้ำเอาธรรมเนี่ยมาเตสน์เพื่อเป๋นก๋ำลังอกก๋ำลังใจ๋ศรัทธาญาติโยม ปี้น้องของเฮาขึ้น 96 ขึ้นหลายๆ ตี้ ศรัทธาญาติโยม เพราะต๋นตั๋วอาตมาภาพก็บ่มีอะหยังนัก ก็ตี้จะต้องเอากำของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเนี่ย เอามาเตสน์เตสนา มาอู้มาจ๋า เป๋นก๋ำลังอกก๋ำลังใจ๋ศรัทธาต้านตังหลายผู้ฟังทุกคน ญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก หมู่เฮาต้านตังหลายก็มาเจอโรคร้ายตังหลายตี้เกิดขึ้นในเมือง ในโลกเฮา ในประเทศเฮา มันบ่ใจ้เกิดเฉพาะประเทศเฮา ศรัทธาญาติโยม มันเกิดมาหลายตี้หลายแห่งต่างประเทศ พดเถิงบ้านหอบ้านเฮา โรคนี้เกิดขึ้นกับตั๋วกับคน ศรัทธาญาติโยม คนก็ต้องฆ่าด้วยคน ศรัทธาญาติโยม ญาติโยมตังหลาย เปื้อบ่หื้อมันแพร่ ศรัทธาญาติโยม ทุกคนเฮาเนี่ย เปิ้นบอกว่าอาตมาภาพจึงได้นำหลักธรรมคำสั่งสอนของพระสัมมาสัมพุทธเจ้าของเฮานั้น ได้มาอู้มาเอ่ย หื้อเป๋นข้อคิดกับศรัทธาญาติโยม หน้าตี้ตี้มีต่อตนเอง ความว่าเป๋นหน้าตี้จะต้องมีต่อตนเองกั๋นกู้คู่กู้คน ตี้อาตมาภาพจักได้ยกมาเนี่ยมี 10 ข้อด้วยกั๋น ข้อตี้ 1 ว่า สอนตั๋วเองหื้อฮู้เป๋นผู้นำ สอง รับผิดชอบ รับผิดชอบนะ ศรัทธาญาติโยมเนาะ รับผิดชอบในก๋านปฏิบัติหน้าตี้ สาม ปฏิบัติเข้าหื้อกับสังคม ศรัทธาญาติโยม และศึกษาหาความฮู้ปรับปรุงตั๋วเก่า ห้า ขยันในก๋านทำงาน หก กล้ารับผิดชอบ เจ็ด ตรงต่อเวลา แปด มีความยุติธรรม เก้า มีความซื่อสัตย์ 10 มีคุณธรรม เนี่ย ญาติโยมตังหลาย เวลาตี้เหลือนี่นะ ศรัทธาญาติโยม อาตมาภาพคงจะบ่เปิดสายเตื้อ ช่วงเจ๊านี่เนาะ ก็จะหื้อญาติโยมได้ฮับสาระนักๆ เพื่อเป๋นก๋ำลังอกก๋ำลังใจ๋ศรัทธา หลังปอตี 5 อาตมาภาพคงจะได้เปิดสาย นึ่ง สอนตั๋วเก่าหื้อเป๋นผู้นำ ศรัทธาญาติโยม คือเฮาคือเป๋นผู้นำอยู่แล้ว ศรัทธาญาติโยม ผู้นำอย่างน้อยก็เป๋นผู้นำหัวหน้าครอบครัว เป๋นผู้นำลูกผู้นำหลาน หื้อเฮาฮู้จักรับผิดชอบกั๋นนักๆ ศรัทธาญาติโยมตังหลาย สอง รับผิดในก๋านปฏิบัติหน้าตี้ เปิ้นหื้อเฮาอยู่กับตี้ เฮาก็อยู่กับตี้ เปิ้นหื้อเฮากักไว้ เฮาก็ต้องกักไว้ บ่ใจ้ไปแอ่วหั้นแอ่วนี่ ศรัทธาญาติโยม สาม ปฏิบัติกับตั๋วเข้ากับสังคม สังคมเปิ้นขอเมตต๋ากับหมู่เฮา เฮาก็ต้องมีความเมตต๋า โลกนี้เถิงจะสงบสุข ศรัทธาญาติโยม ตี้มันบ่สงบสุขก็ตึงวันก็เพราะคนนะ ศรัทธาญาติโยม ตี้มันเหลือ เปิ้นขอความเมตต๋าแล้ว เปิ้นบอกแล้ว ก็ยังดื้อดึงอยู่ ต้องศึกษาหาความฮู้และปรับปรุง ก็ศึกษาหาความฮู้และปรับปรุง ก็ปรับปรุงใผ ศรัทธา ปรับปรุงตั๋วเก่าเนี่ย ปรับปรุงตั๋วเก่า เหตุก๋ารณ์ขึ้นกับตั๋วเก่า แล้วเฮาต้องปรับปรุงตั๋วเก่าหื้อดีขึ้น มันเป๋นก๋านสอนอกสอนใจ๋เฮาแล้ว ศรัทธาญาติโยม บ่มีใผตี้จะมาปรับปรุงเฮาได้ นอกจากเฮาต้องปรับปรุงตั๋วเก่า ตั๋วเก่าเต้าอั้น ศรัทธาญาติโยม ขยันในก๋านทำงาน กล้ารับผิดชอบ เจ็ด ตรงต่อเวลา เนี่ย ศรัทธาญาติโยม อย่างอาตมาภาพก็มาตรงต่อเวลาตี้เปิ้นได้มอบหมายหื้ออาตมาภาพ 10 มีความยุติธรรม เก้า มีความซื่อสัตย์ 10 เนี่ย ศรัทธาญาติโยม มีคุณธรรม เฮาต้องมีคุณธรรมกับตั๋วเฮา ศรัทธาญาติโยม เนี่ย กำตี้อาตมาภาพว่าหน้าตี้ตี้มีต่อตั๋วกั๋นต้องประกอบด้วย 10 ประก๋าน นึ่ง สอนตั๋วเองหื้อเป๋นผู้นำ สอง รับผิดชอบในก๋านปฏิบัติหน้าตี้ สาม ปฏิบัติตนเข้ากับสังคม สี่ ศึกษาหาความฮู้ปรับปรุงตั๋วเก่า ห้า ขยันในก๋านทำงาน หก กล้ารับผิดชอบ เจ็ด ตรงต่อเวลา แปด มีความยุติธรรม เก้า มีความซื่อสัตย์ 10 มีคุณธรรมนะ คุณธรรมเฮาต้องรับผิดชอบ ศรัทธาญาติโยมตังหลาย โอ้ อนุโมทนากับโยมน้ำเพชรนะ โยมจันทร์เพ็ญ คำโพธา แม่จีรพันธ์ ตี้เข้ามาเนาะ ก็ขอสุมากี้ ศรัทธาญาติโยมตี้โทรมาตะกี้ ก็สุมาอภัยตวยตี้อาตมาภาพตัดไปเนาะ เพราะอาตมาภาพก่ำลังอู้อยู่ ศรัทธาญาติโยมเนาะ ก็สุมาอภัยตี้ศรัทธาตี้โทรมาตะกี้เนี่ยเนาะ ก็เวลาเหลือนี่ 5 นาที 5 นาทีเนาะ ศรัทธาญาติโยมลองฟังตังเวียงเนาะ ฟังตังฝางเนาะ จ๋ำใก้นี่ เฮาก็ฟังโทรเต๊อะเนาะ ศรัทธาญาติโยมเนาะ เอาจะตี 5 แล้วเนาะ ศรัทธาญาติโยม จะตี 5 แล้ว ศรัทธาญาติโยม จะตี 5 แล้ว เอ้า เปิดโอกาสหื้อโทร ตะกี้อาตมาหื้อโทรเต๊อะลอ โทรมาแล้วเนาะ เกียร์สุมา บ่เป๋นหยังเนาะ เพราะคนเปิ้นก็หื้อก๋ำลังใจ๋อาตมาภาพ เอาลองโทรมา 082 885 7225 082 885 7225 เอ้า ถ้าบ่โทรมาอาตมาภาพก็จะลาแล้วนะ 082 885 7225 เดี๋ยวอาตมาภาพจะพักแค่สัก 2-3 นาทีเนาะ อาตมาภาพจะลุกไปกิ๋นฉันน้ำอุ่นก่อน เสียงเริ่มหายแล้ว ศรัทธาญาติโยมมาเจ๊าเนาะ เอาโทรมาเน่อ ศรัทธาญาติโยมเนาะ เอาโทรมาเนาะ เอา 948 จะเป๋นตี้ไหนเน่อ ศรัทธาญาติโยม เจริญปอน ครับ ไหว้สาเจ้าค่ะ พระครูรมนาถเจ้า อยู่ตี้ไหน ล้านนากา ล้านนาเจ้า โอ้ ดี สวดกรรมฐาน รัตนะจังเนาะ เออ โยมก็เอาว่าได้มงคลกับมัดหัวแล้วก็ก๊อกส้มป่อยแต่ไม่ใส่น้ำนะ เออ บ่เป๋นหยัง เออ เนาะ เอาใจ๋เป๋นตี้ตั้งเนาะ ก็บ่ฮู้ว่าจะอันหยัง หื้อศรัทธาก็ก๋ำลังอกก๋ำลังใจ๋เน่อศรัทธาเนาะ เจ้า ก๋ำลังใจ๋หื้อนะเจ้า เออ ยินดีเน่อ เวลาเหลือน้อย เจริญปอน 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 เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า อยู่ตี้ไหน อยู่ฝางเจ้า แม่ปานีกา เจ้า แม่นแล้วเจ้า แม่ปานีว่าจะได้ ฝาง เจ้า เมินลำได้ฟังง่อมหาขนาดเนาะ ง่อมหากา เจ้า ยินดีเน่อ แล้วก็ฟังต่อเน่อ ได้ฟังต่อเน่อ เจ้า เจริญ ให้กำลังใจท่านนะเจ้า ขอบคุณ อนุโมทนาสาธุเน่อ แม่ปัดเป่าโรคร้ายออกไปนะเจ้า กา เจริญพรนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่ปานีฝาง เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า ว่าจะได้ เกตกะลาม แม่จันติ๊บ เจ้า ฟังสวดมนต์จ๋นจบเลยเจ้า เกตกะลาม ว่าจะได้ วันนี้ไปตางใดอะ วันนี้บ่ได้ไปตางใดเจ้า ตั้งแต่โควิดนั่นแหละ โควิด โควิดกาเนาะ เจ้า ยินดี อดเอาเน่อ อดเอา ก็เดี๋ยวมันตึงหาย เจ้า อด ฝึกจิตฝึกใจ๋ ปล่อยใส่น้ำ เอาไว้สระล้างหัว ล้างเต้าล้างหัวนะเจ้า ดีแล้วเน่อ เจ้า บุญรักษา เจ้า เจริญปอน ท่านพระครูนะเจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน ครับ ไหว้สาท่านพระครู อุบาสก เจ็ด สามยอด ป้อบุญตัน ครับ ป้อบุญตันว่าจะได้ ฟังอยู่นะท่านเน่อ ฟังอยู่เนาะ ฟังอยู่เนาะ อยู่บ้านอยู่จอง บ่ไปไหนเน่อ ไปไหน นอนฟังทุกต๋นทุกองค์ ดีละ ดีละ ดีละเน่อ เออ ดีละเน่อป้อเน่อ ครับ ไหว้สาท่านเน่อ เจริญปอน ป้อบุญตัน เจริญปอน นมัสการเจ้า จากหลังกาดแม่สาว อำเภอแม่อายเจ้า หลังกาด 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 ว่าจะได้วันนี้ เจ้า โอ้ นั่งฟังธรรม โดยเอาน้ำขมิ้นส้มป่อยใส่สลุงจัดใหญ่ แล้วจะเอาได้แจก เอาจาวบ้านเข้าไปผึไปผายในบ้าน โอ้ อนุโมทนาสาธุเน่อ เจ้า บุญรักษา สุดยอด สุดยอด สุดยอดเนาะ เจ้า นมัสการนะเจ้า โอ้ ใจ๋ดีใจ๋บาน เจริญปอน หลังกาดแม่สาว เจริญปอน สายสุดท้ายแน่ เจริญปอน ครับ ไหว้สาท่านพระครู หั้น หั้น ตี้ไหนหาอุบาสก จ๋ำเสียงบ่ได้แล้วนะ เมินแล้วนะ เออ ป้อบุญธรรม ป้อบุญธรรม ป้อบุญ โอ้ ไปตางใดบ่าเดี๋ยวนี้ อยู่บ้านนะครับท่านพระครู แฮ่มข้ามจังหวัดเลยเนาะ ครับ โอ้ บ่มีหยังก็เอาแต่ธรรมเนี่ยผึผายไปเลยเน่อ ออกสายอากาศไปเนาะ เตื้อมันหายพ่องเขาเนาะ ครับ ฟังธรรมพระครูวันนี้ก็ โอ้ เนาะ นั่นกะ ฟังก็ผ่านเนาะ ก็หมายถึงว่า การสวดอย่างนี้ก็ดีเนาะ ครับ โอ้ เออ อาตมาก็ มีก๋ำลังใจ๋เนาะ เออ เป๋นก๋ำลังใจ๋ พระครูเนาะ เออ ดีละเนาะ ครับ อยู่ลำบากเนี่ย ตึงวันเนี่ย แต่ต้องรักษาตั๋วเนาะ เอาบุญศีลบุญตานไปตี้จ้างตี้เปิ้งนะท่านพระครูเนาะ ขอบคุณ ครับ ครับ ยังปอหื้อกำลังใจ๋เน่อ ขอบคุณอนุโมทนาเน่อ ครับ นมัสการครับ เจริญปอน สายสุดท้ายปอละ ปอละนะ เพราะว่าจะกิ๋นเวลาของท่านมหาเปิ้น เอ้า ก็ท้ายที่สุดเนี่ย อาตมาภาพขอร่ำลาขึ้น 96 เน่อ ศรัทธาญาติโยมเนาะ บุญกิ๋นบุญตาน ด้วยอานิสงส์แห่งคุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า บุญกิ๋นบุญตานของปี้น้องศรัทธาก็ขอมาดับโรคดับภัย ดับทุกข์ดับโศกโรคร้ายตี้เกิดขึ้น ในเมืองมนุษย์เฮาครั้งนี้ ในประเทศ ในบ้านจองหอเฮือน โดยคุณของพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้าตังหลาย จงมาปัดเป่าโรคร้ายหื้อมาลายหายสิ้น ภายใน 10 วัน 20 วันนี้ ก็หื้อศรัทธามีแต่ความสุขความเจริญ หื้อคลาดแคล้ว อย่างโรคภัยไข้เจ็บตี้เกิดขึ้นเน่อ ก็ขอหื้อสถานการณ์ปกติเหมือนเก่าเหมือนหลังเนาะ ก็ขอบคุณบรรดาศรัทธาตี้โทรมาหื้อกำลังอกกำลังใจ๋ ก็หมายมีโรงบาลลานนา แม่ปานีฝาง แม่จันติ๊บ เกตการาม ป้อบุญตันสามยอด และหลังกาดแม่สาว และป้อบุญธรรม หมู่เปิ้ง อุบาสกผู้ตี้นับถือพุทธศาสนาของเฮาไปกิ๋นไปตานเฮโกตี้ เอาละ ขึ้น 96 ขอลาเน่อ อายุ วัณโณ สุขัง พลัง เน่อ เอาละ ศรัทธาญาติโยมตังหลาย อาตมาภาพได้ลุกไปฉันน้ำ ไปเอาน้ำอุ่นมาจุบคอ คอโล่งแล้ว ศรัทธาญาติโยม ตะกี้นี่เสด็จขี้จะขึ้น ศรัทธาญาติโยมเนาะ อาตมาภาพก็มาทำหน้าตี้ของอาตมาภาพ ต๋ามตี้ต้านพระครูอภิวัฒนวิกรม ได้หื้อเวลาอาตมาภาพ ตั้งแต่ตี๋ 4 เถิง 6 โมง ศรัทธาญาติโยม ปิ๊กมาแล้ว ศรัทธาญาติโยม ปิ๊กมาแล้ว ปิ๊กมาชั่วโมงตี้สอง ศรัทธาญาติโยม มาชั่วโมงตี้สองนี่ อาตมาภาพก็จะได้ปาศรัทธาญาติโยมไหว้พระแหมกำ รอบสองเนาะ แต่จะสวด สวดปารมี 9 ปารมี 30 ทัศของครูบาเจ้า ต๋ามตี้ปี้น้องตางอำเภอลี้ได้ขออาตมาภาพไว้ว่า โอ้ ขอต้านพระครูสวดเต๊อะเน่อ อาตมาภาพก็จะเอาอกเอาใจ๋ศรัทธา โดยอำนาจบุญกุศลตี้อาตมาภาพสวดปารมี 9 จั้นนี้ ก็ขอหื้อไปดับโรคดับภัย ดับทุกข์ดับโศก ก็ขอหื้อปี้น้องศรัทธาญาติโยมนั้น จงมีแต่ความสุขและความเจริญก่อนตี้จะเตสน์น้ำเตสน์ธรรม เอาละเน่อ ศรัทธาญาติโยม อาตมาภาพจะได้ปาศรัทธาญาติโยม เอา ตี้คนตี้เปิ้นลุกไหวเนาะ เอาละ ตางนี้ตางลี้เปิ้นคงจะได้เปิดสัญญาณแล้วเนาะ เอานะ ไหว้พระก่อนเนาะ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีแวดล้อม อ้อมล้อมระวังดี ศีลปารมีบังออกดาบ เมตตาปารมีผับแผ่ตางปืน ตานะปารมีหื้อเป๋นปืนตังต่อ อุเบกขาหื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้เต๊า ขันติปารมีก๋ายเป๋นออกดาบ บังนาดไม้และปืนไฟ อธิฏฐานะปารมี ปราบไปจุแห่งแข็งแข็งแรงแรง ปราบหมู่มารปีศาจตะเวทุกตำหนิ นางธรณีอัศจรรย์ เสือเหมือนปันอยู่กว้าง น้ำนาตี้กว้างต่อกว้างแตกตี้ฟอง นาน้องนานอกเป๋นเก๊าตอก ดอกไม้มาปู๋จา พระแก่นไตรสถานพระพุทธังเลย จุ่งมาไผ่โปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ดีๆ แม่ธรณีออกมารีดม้อยผม อยู่ตี้ตาดจังไรขัดกะงา สับพ้นดินพ้นน้ำนาตี้ ลงพระไปขออับตับเต้า พญามารเอาอาบปุนกั๋ว ไปยกมือตุนหัว ใส่ข้าผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมปันอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั้น ตั้งไว้ตังหน้า ก็ได้เก้าจั้น ตั้งไว้ตังหลัง ก็ได้เก้าจั้น ตั้งแต่หัวเถิงตี๋น ก็ได้เก้าจั้น ตั้งแต่ตี๋นเถิงหัว ก็ได้เก้าจั้น แสนว่าลูกเปิ้นจักมาเสมอเหมือนฝน แสนอากาจักบ่มาใก้ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะหับแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่กลางแผ่นดิน กั๋นกระเนิดเกิดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน จิ่มแด่เตอ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โปก ธัมมัง ปิ สังฆัง มิตร อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาต้านตังหลาย อาตมาภาพก็ได้นำต้านตังหลายนั้นไหว้พระและก็สวดบารมีเก้าจั๊นของครูบาเจ้าศรีวิชัย หื้อมาปกห่มรักษายังบรรดาศรัทธาหื้อรอดป๊นจากโรคภัย อันตี้บังเกิดในเมืองมนุษย์ของเฮานั้นหื้อดับหาย หายไปด้วยคุณของพระพุทธเจ้า คุณของพระธรรมเจ้า คุณของพระสังฆเจ้า จงมาปกห่มรักษายังบรรดาศรัทธาต้านผู้ฟังจุผู้จุคน อนุโมทนากับโยมพิกุล ปัญชัย และแม่นงรัก พิทองจา ตี้เข้ามาผ่อขอบุญกำบุญจูศรัทธาเฮากู้คู่กู้คน มาแล้วศรัทธาญาติโยม อาตมาภาพจักได้เตสน์นั้นเตสน์ธรรมมีจื้อว่าเป๋นธรรมมรดกธรรมกำเมืองเน่อ เป๋นธรรมแต๊ๆ ศรัทธาญาติโยม ตะกี้เขาเตสน์ธรรม บ่ได้เตสน์ธรรมเรื่องแหมเมาะ ตะกี้เตสน์ธรรมมงคล ไล่โรคภัยไข้เจ็บต๋ามตี้เกิดเหตุก๋ารณ์บ้านเมือง คนป้อแม่จัดบ่าเก่าบ่าก่อนเฮาเปิ้นเอาธรรมหมู่นี้มาเตสน์ศรัทธาญาติโยม แต่บ่าเดี่ยวนี้เป๋นธรรมเรื่องเน่อ มาเถิงเดินสุวรรณภูมิมา เดินต้าเดินตางมาเถิงผูกถ้วน 12 ศรัทธาญาติโยม สุวรรณภูมิมานั้นเดินต้าเดินตางมาเถิงผูกถ้วน 12 ผูกตี้ 11 คราวตี้แล้ว ติ๊ดก่อนนั้นศรัทธาญาติโยม ป้อเศรษฐีในเมืองปาราณสีนั้นน่ะ จะได้ต๋าย ได้ฮ้องลูกสองคนนั้นมา ลูกเปิ้นเป๋นผู้จายตึงสอง ศรัทธาญาติโยม ป้อเศรษฐีนั้นก็ได้ฮ้องลูกสองคนนั้นมา บอกว่า โอ้ ป้อก็จะจากลูกจากเต้าไปแล้วเน่อ ทรัพย์สมบัตินี่ก็แบ่งปันกั๋น นี่หา ก่อนตี้ป้อจะต๋าย ป้อเปิ้นก็ได้สอน สอนกำบ่าเก่า ต้านตังหลาย สอนกำสอนไว้ เอาว่าหื้อลูกตังหลายได้แบ่งทรัพย์สมบัติลูกปู้นกา ป้อขอ ข้าบ่เอาหรอกป้อ ข้าขอเอาทรัพย์สมบัติเนี่ยยกหื้อน้อง ยกหื้อน้อง จ๋นยกหื้อน้องหมด ส่วนเฮาจะเอากำสอนของอี่ป้อเต้าอั้น ป้อว่า โอ้ ดีละ กำสอนนี่ขายจ๋นบ่เสี้ยง เอาไปขายกิ๋นก็ได้อยู่ เนี่ย วันหน้าวันต๋า เลยเอากำนั้นน่ะ ศรัทธาญาติโยม ทรัพย์สมบัติมอบหื้อน้องเปิ้น แล้วเปิ้นก็ ป้อของเปิ้นก็ได้ต๋ายไป สองคนปี้น้องศรัทธาญาติโยม ก็ได้ปากั๋น ศรัทธาญาติโยมปากั๋นส่งสังขารตังข้าป้อเปิ้นจ๋นเรียบร้อยแล้ว ลูกคนเก๊าก็เดินต้าเดินตางแอ่วไปเลย เพราะได้มอบทรัพย์สมบัติหื้อกับน้องกับนุ่งเปิ้นเรียบร้อยแล้ว เนี่ย ธรรมเรื่องสุวรรณพรหมมาผูกถ้วน 11 ก็มาจบตั๊ดตี้หั้น ส่วนลูกคนจายป้อเก๊า คนเก๊าของป้อเศรษฐีนั้นจะเป๋นจาใด จะเอากำสอนของป้อตี้หื้อไว้นั้นเอาไปจาใดนั้น ก็เจิญปี้น้องศรัทธาญาติโยมเฮานั้นน่ะ ได้สดับฮับฟัง หื้อกับศรัทธาญาติโยมเสียก่อน จื้อว่าสุวรรณพรหมมาผูกถ้วน 12 เดินต้าเดินตางมาเถิงผูกถ้วน 12 ใก้จะจบแล้วศรัทธาญาติโยม อาตมาภาพก็ขออาราธนาสิ่งศักดิ์สิทธิ์ตี้ทุกวันนี้ตี้อาตมาภาพได้ปฏิบัติมาก็ดี ครูบาอาจ๋ารย์ตังหลายได้มาปฏิบัติก็ดี ก็ขอมาปกห่มฮักษายังบรรดาศรัทธาต้านผู้ฟังเฮาทุกท่านทุกคน นี้เป๋นชั่วโมงตี้สอง เอาละ ศรัทธาญาติโยมเกริ่นนำมาก็ 10 นาทีแล้วเนี่ย เนี่ย อาตมาภาพว่าศรัทธาญาติโยม เวลานาทีเนี่ยมันบ่รอถ้าใผ เวลานาทีมันบ่รอถ้าใผ อาตมาภาพอู้มาแต่เจ๊า บ่าเดี่ยวเปิ้นจะเถิง 6 โมงแล้ว ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยมลุกแล้ว ก็ตั้งอกตั้งใจ๋ฟังธรรมสุวรรณพรหมผูกถ้วน 13 ถ้วน 12 เน่อ ศรัทธาญาติโยมเนาะ วันนี้อาจจะออกก่อนสัก 10 นาที หรือว่า 15 นาที เพราะว่าจะต้องไปเก็บเกี่ยวพัดกวาดขี้โคกั๋นนัก ศรัทธาญาติโยมเนาะ เอาขี้โคกั๋นนักกั๋นละ ลมมันมาแต่ว่า เอาละเน่อ ศรัทธาญาติโยมเนาะ ตั้งอกตั้งใจ๋ฟัง ณ บัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โหนะโต กามาตุสิโน ปันตุวาสิโน เต ส สัตตะโว ดูราสัปปุริสะตังหลาย ตึงญิงจายใหญ่น้อย จึงใฝ่ฮ้อยตังบน หื้อตานหนุนเก๊าน้ำ เอากิ๋นเอาศีลกำตวยไป ภาวนาในบ่ขาดบ่ประมาท ตังต๋ามจุ่งดาจ๋ำ ติดต่อต๋ามบาทข้อบาลีว่า พนโต กัมมะตาจิโน ดังนี้เป๋นต้น ติดสืบส้นตวยไป บัดนี้แด่เต๊อะ กั๋นว่าใจ๊หนุ่มเนา อันเป๋นลูกเก๊าเศรษฐี เข้าสู่บุรีเมืองใหญ่ ดังก้อยกั๋นเป๋นหมาย ดูราปี้น้องเจ้าเฮาตังหลายเอย เมินหมู่บอกว่าไปอยู่แดนใด จุ่งฟังกำข้าน้อย อันมากล่าวถ้อยกิริยาข้านี้ หากมีกำดีวิเศษเป๋นของทิพย์เทศยังข้านา ดีกว่าอลังก๋านใส่สร้อยแหวนใส่ก้อยไว้หวาน แม้นผู้ใดอยากได้ตั๋วข้านั้น จักก๋ายคนญิงจาย ซื้อได้เตี้ยงจักได้เป๋นคนปาง เมื่อล้นเมื่อซอย จักข้าน้อยกิ่งลาม อันเอิ้นต๋ามปับก้อยไป จวบใส่ปราสาทแห่งตราชเมืองปาราณสี ตังสุตวาราชา ในกาละนั้นใจ๋เต้ายศใหญ่ ปุคคละปะตาต๋นองอาจ อยู่ในปราสาทหอคำมา ได้ยินกำป่าวฮ้องเสียงดังก้อง อุ่นก๋ายยินสงสัยแต่เล่า ว่าคนหนุ่มเต้าตังหลาย ญิงจายใหญ่น้อย เขาผิดต้อยเถียงกั๋น เสียงเนื้อนั้นเดือดไหม้ ต๋นต้านไทยปรับปรา จึ่งไขกิริยาโอกาส ถามอามาตย์ต่างต๋า ว่าเป๋นใผจาป่าวฮ้องเสียงเนืองดังก้อง หมู่เลเฮาฟังดีบ่ตี้ หากเป๋นตี้สงสัย อามาตย์ต่างต๋า ผู้ใหญ่กั๋นเต้าไต้กั๋นปัน ก็เลี้ยววันปันว่าจากปราสาทตี้อยู่ไปตี้อยู่ใจ๋ลามมา ฮู้ความถ้วนตี้บ่มีตี้สงสัย จึ่งปากั๋นบ่จาปาไปหาเจ้าป้าอาจ๋ารย์ตี้โฮงใหญ่กว้าง อยู่ตี้จิ่งข้างหอคำ มีเศษดาดำเกือนเก่า อามาตย์เฝ้ายังใหญ่ คนญิงจายพร้อมหน้าตังป้อก๊า ปากั๋นมาเป๋นหมู่เฝ้าอยู่หลายลำ ส่วนใจ๋ลำนั้นใจ๋น้อมไหว้เต้าเมืองปาราณสี เต้าบุตรียศอาจ ก็โอกาสกำต๋ามว่า ดูราใจ๋ลำหนุ่มน้อย น่าจื้นจอยก็มาเข้าปากคลองทั่วท้องปาราสัน ได้จากใค่ฮู้จุ่งกล่าวอู้ต๋ามลายต๋น คำใจ๋หนุ่มเนาต๋ามเจ้าก็มาต๋าม ก็ใค่กำงามบอกกล่าวว่ากำนี้ข้าเอิ้นเป่านั้นใจ๋ ขอบอกต๋ามเม ว่าเป๋นกำดีวิเศษ เป๋นของทิพย์เทศเหลือหลาย นำมาไขเลี้ยงตองพดสู่ห้องเมืองหลวง หื้อคนปันปวงหนุ่มเต้าฮู้เก๊ากิริยา ตังสุตวาราชา ในกาละนั้นต๋นเต้าเจ้าปรับปรา ได้ยินกิริยาถ้อยวาดแห่งเจ้าน้อยนาฏกิ๋นโก เอากำฮู้มาไขเต้าบุญไปยศใหญ่ ก็ใค่หัวใสหาอา แล้วก็ไขกิริยากล่าวถ้อยว่าตั๋วแน่น้อยเกิดมาเถิงขึ้นใหญ่นี้นา ก่อนกี้ดอมอันใผบ่อ่อนฮู้จักโอ เอากำฮู้มาไข เอากะหลายเลี้ยงใส่ต๋นเต้าไทยปาราณสี ถามลูกเศรษฐีแถมเล่า เอากำฮู้แต่เต้ามีอยู่จักมาอู้ไขจา แม้นเฮาจอบใจ๋กำฮู้นั้นใจ๋จักซื้อไว้ดีหลี ลูกเศรษฐีหนุ่มเนาฟังตั้งแต่เก่าเล่า บ่จาตังฮู้กำฮู้ห้าประก๋านนี้นา ตะเก่ารอดสุดไปแลแล บ่เว้นแวกกำใด เต้าออกกำฟังเจ้าน้อยนาฏ มีใจ๋จื้นจอยจึ่งกล่าวถ้อยกำจ๋าว่ากำฮู้งามนิสัยมีก้าพระเต้าใด อันจาตินั้นลูกเศรษฐีก็กล่าวอู้กำฮู้ตังอาจักมีก้าบ่หลาย ข้าจักขายบ่แปง จักเอากำละแดงเต้าอันนา จุ่งเกิดต้นต๋ามต๋ามเจ้าออกคำ อาจกาได้โอกาสตะมี จึงไขว่าตี้ต้านต่อวัดดูราเจ้าน้อยนอก กิ่งอามเอากับฮู้งามนิสัย มาขายแต๊ดีๆ กำตี้ว่าปี้น้องเป๋นดี อย่าไปหามิตรสหาย นานาจะหมู่ได้กิ๋นอยู่เจยจอมสุขสำราญนาใจ๋ ควรดีไปสู่กำฮู้นี้นา ตังสองข้าจักรีบปองสืบไหว้ ต๋นต้านไตรปาลาไขขิยาโอกาส หื้ออามาตย์เตรียมใจ๋เอาคำสาย 500 ใจ๋หื้อใจ๋หนุ่มน้อย บัดนี้ก็มีอั้นแลนาตาตา ในกาละนั้นเล่าก็มีอามาตย์เก่าผู้นึ่งนั่งอยู่ใก้พญา จึงเสนาหาอยากได้เอากำฮู้ ใค่ปานใค่อ่านหื้อมันดู ใค่ฮู้อย่าหลับอย่านอน เป๋นกำสอนแต่ต๋ายจักสืบไหว้ กับต๋นกับตั๋วตัดกังวลเมื่อนา อามาตย์ก้าผู้ใหญ่ก็จกเอาคำในใต้บ่น้อย เป๋นกำอร่อยดีงามยื่นแก่ใจ๋ลำมา และนาถัดนั้นแถมเล่าก็มีเสนาเก่าผู้ใหญ่ได้มาขาย อยากได้กำฮู้ไว้กับต๋น เป๋นกำมงคลข่าวซอยใจ๋จื้นจ้อยไปโลน เป๋นเมื่อกุนไปนา ยามต่ำจาตกผ่านเสนาอ่านเอิ้นบอกว่ากำปายขออากำใจ๋ยื่นตอนเจ้าน้อยอ่อน มุนีไขว่าตี้กะตอยข้าจักซื้อกำตี้ว่าอาบน้ำผิดต๋านั้นใส่ เปื้อจักไว้ใจ๋กับต๋นกับตั๋วเป๋นขัวไก่รอดเมือ ดังเมื่อยมอนมอลัดนา อันคำใจ๋หน่อตายขายกำฮู้เงินกำตังเริ่มกำค้างอยู่บ่มีใผผู้ใด ข้าขอซื้อดังอันเตียวสอดดั้นไปมา มีป้อก๊าสะเปาขอซื้อกำมา ว่าจากกำอู้ไปข้าเปิงใจ๋บ่น้อย จักกล่าวถ้อยสุกำ ก็เอาคำจากตรงปอโยยื่นปัน ด้วยใจ๋จื้นยินดี กำมีจะไขว่าออกปากยามใด ก็ว่ากู้ฮู้อย่าได้ฮู้หลายตีดังอั้นแลนา กันว่าลูกเศรษฐีหนุ่มเนาฮู้ว่ากำป้อเจ้ามาขาย ได้เงินขันบ่น้อย 500 500 เป๋นดีได้เป๋นเศรษฐีดังป้อเจ้าน้อยหน่อ ป้อจาก็อวยหน้าขึ้นสู่นังตี้อยู่เองต๋นก็มีอั้นแลนา ป้อก๊าสะเปาก็ได้ซื้อกำฮู้ เล็บสูตรนาบาจักกะลาไปนา แอ่วก๊าและขายต๋ามใจ๋ใหม่ ใค่ไปต๋ามใจ๋นา ทอดดาดไปยังรอดเนนา ฝั่งโกงกาอิมตัดตังดอนจายจักไขขอน สิงกาดยำตะวัน ต๋ามจัดดาต๋ามนกพร่ำหลายอัน ก็เข้าสู่ตี้นอนอิ่มออด ก็มีอั้นแลนาตา ถ้าปัญญาสาโยละในกาละนั้นก็มีหมู่โจ๋รใหญ่น้อย 500 เป๋นประมาณ เข้าสถานแก้วโกว่าเข้าสู่นาปาลีบกาลา สอดใส่ได้เงินคำของก้ามาก เข้าจักหื้อนาปาปับอยู่ได้ฮู้กิ่ง หมู่โจ๋รเข้าสู่เฮือนอยู่เฟือนไหว ในสะเปาก็ตกใจ๋ตื่นขึ้น บ่แจ้งจื่นสงสัยพิจารณา ฮอดต๋ามมีเถิงกำฮู้ตี้ซื้อมา ควรอาจจักเอามาใจ๊กำนี้ ดังเป๋นข่าวจิบันเอาในสะเปา ป้อก๊าก็แอะแหมว่ากูจักฮู้แล้วเวยๆ กูฮู้มึงแล้วเว้ย ดังนี้ถ้วนสองสามตีก็มีอั้นแลนา เตสะเป อันว่าหมู่โจ๋รตังหลาย กันว่าได้ยินเสียงป้อก๊าร้องเอิ้นด่าหลายโอน หมู่โจ๋รมวลมากตี้อยู่นาวาก็กาลาฟั่งฟ้า ฟั่งฟ้าหนีจากเขตนาเรียปาน เขาก็ปากั๋นใส่ใจ๋ว่าเจ้าของอยู่ในเฮือนกว่าเหลือกว้าง อันจุดนั้นตั๋วเขา เขาก็กวดในสะเปาฮู้ จักฮู้นำได้สู่คอก บ่ป๊นต่อบ่ออกเต้าต๋าย ตะโต อนานาเจโต ติตาติ เอวัง ปุจเจจเน เส ลำดับไปไปนา อันว่าจ๋นก้านนั้นเจ้า กั๋นลักของเก่าเงินกำ บ่ได้กองนำนา มีตั๋วอยู่ในนาวา ค่ำกาต่อต๋า หมู่โจ๋รตังหลายต้องเข้ามาแต๋มโอน กั๋นว่าหมู่โจ๋รมารอดเข้า ในสะเปาก็ปิ๊กฟื้นสะดึ้งตื่น มืนต๋าก็รีบกะว่ากะโอ กูได้ฮู้มึงแล้วเว้ย ดังตวนสองสามโอน ตี้นั้นนา หมู่โจ๋รเอาอาจได้ยินเสียงตวัดหลายเตื้อ ต่างรีบหนี บ่จาก็มีหั้นแลนา ปุณณาติวาเส กั๋นวันรุ่งเจ๊า โจ๋รบาปเจ้าปาลา ก็มีความโกรธาไม่หมาด กะนิ่งในใจ๋ว่าเป๋นสันใด ดังอี้ตังกี้ตังก่อนกี้บ่เกยมี เอาก็ไปลักย่องต๋ามแบบจ้องเกะอาเตี้ยงได้มา กู้อันโจ๋รกาดีผู้กานั่งก้มหน้า กะนิ่งใจ๋พิจารณา ใค่จอดฮู้รอดกิริยาในสะเปานี้นา ใจ้จาเป๋นป้อกาดีๆ เตี้ยงมีบุญดีกับต๋นนะ เฮาควรวนไปสู่ยังตี้อยู่ กะอู้จะต๋ามเตี้ยงฮู้ความแจ้งถี่ หายความสงสัย โจ๋รปาลาบาปเศร้า สะปายดาบก้าขมเกี่ยว ไปคนเดียวจะใจ๋ไปรอดเฮือนใหญ่นาวา รีบไปหาในเก่าอันเป๋นเจ้าสะเปา ไขปิ้นตานว่าตั๋วเองก้าก็มาก๋ายต๋ามวิสัย กั๋นน้อยใค่ฮู้ถ้อยแท้ ขีดยาเป๋นป้อกานี้นา แอ่วปนาเตียวจ้อน แอ่วรับดอนไปค่อย มีไปใหญ่โจ๋รร้ายบ่มายอง ลักเข้าของเงินคำควรขี หรือมีกุณดีวิเศษ สัตตาเพศคาถาขอกิริยาบอกกล่าว อู้กล่าวสัจจังแด่เต๊อะ เมื่อนั้นในสะเปาป้อกากั๋นว่าโจ๋รมาถามแท่งจะต๋ามกำนำต่อต๋า วัตถุราเจ้าน้อยหน่อหวั่นไหว เป๋นเยี่ยงใดสันนี้ มาถามก่อนกี้ ข้าก็สงสัยเป๋นสันใด จุ่งมากล่าวแลนา ต๋ามนี้เฮาจะไขว่าตี้เก่าแก่ อู้ตี้ต๋ามได้โจ๋รมากั๋นนา เต๊อะก็ดูรานานา ป้อกาข้านี้นาสด เป๋นใจ๋โอ เป๋นโจ๋รใจ๋โอดใจ๋ไฟ หากิ๋นเลี้ยงต๊อง ลักย่องเงินคำ ต๋ามมืดค่ำก่อนแจ้ง บ่แจ้งแสงมุสา เกยมาหาหมู่บ่น้อยก็ 500 เป๋นประมาณ ตั้งใจ๋อันตังหมู่เข้าสู่นาวา เปื้อจักมาลักย่องกั๋น ข่าวจ้องยามในก็มีเสียงไขกล่าวโอ ว่าหากฮู้ดีดีถ้วนสองสามตี้ ดังอั้นด้วยเหตุนี้ตั๋วข้าจึงจักมาต๋ามของแป๋งใจ๋งาม สอนยังยอดคาถา 10 ประกุณนานาข้าพ่องเต๊อะ ว่าอั้นตถาในกัลยามนั้น ป้อกาใหญ่นาวาฟังใจ๋ลาปะใจ๋ปะลาโจ๋รกาอยู่ต่อหน้ามาต๋าม จึงไขกำงามบอกเล่าว่าดูรา โจ๋รหนุ่มเน่าวัยวานจักบอกกล่าวว่ากุณนี้เล่านี้ประหลาด ข้าบ่อาจจักปานแม้นใจ๋หวั่น อยากได้ข้าไว้ใจ๋กับต๋นกับตั๋ว มันเป๋นมงคลไปหน้าต้องมีสัจจะ ต่อข้าสัญญาสัจจะบานใจ๋ มั่นกั๋นเฮียนมนต์นี้ไป จักกระตำใดก็แล้ว บ่คลาดแคล้วเสียจากศีลธรรม ใจ๋โจ๋รดำเอาอาจฟังโอกาสกิริยา แห่งในนาวาเรือกว้าง จึงกล่าวอ้างจะก๋ายแม้นตั๋วข้าเฮียนบทสัตตาเพศคาถา ตั๋วข้าม่อนน้อยตังโจ๋ร 500 มวลหมู่ อันอยู่ป้อมนาหลายลาม จักปากั๋นมาจะป๊นจากตังหลาย ปิ๊กปอกไหว้ตังดี เสนาหานินาตินั้นในสะเปากำป้อกา ฟังโจ๋รกาสัญญาก็เอาน้ำมาใส่ตาด แล้วก็หยาดลงในมือ เจ้าบุญลือป้อกาก็บอกศีลห้าเจียงกั๋น ว่าโจ๋รใจ๋อันบาปไปรับศีลไว้ดีหลี เฮียนมนต์คาถาบ่จะบัดเดี่ยว รีบเร็วขึ้นสู่ยังตี้อยู่แห่งต๋น ก็เรียกโจ๋ร 500 จี๊แจ๋งถ้อยขีดยา ต๋นได้ไปอาบป้อการับศีลห้ากับต๋นกับตั๋ว ใจ๋ยินว่าอามาตย์สู่ต้านตังหลาย ถ้วนหน้าจุ่งฟังกำเฮาเต๊อะ อย่าเผลอไปลักย่องอันเป๋นจ้องปะวาย เจ้าโจ๋รอาจ การับสิทธิ์อายุคนคน สอนตังเวทมนต์คุณใหญ่ พร้อมเสี้ยงไขว้จุประก๋าน จุนใจ๋อันบ่น้อย 500 มวลหมู่ รับศีลอยู่กับต๋นนา ตั้งประก๋านปัญญาละสัตตา อเวจีตังบ่ดี ปะลายละไว้หนีไก๋ เอาใส่ใจ๋ เอาใส่ใจ๋ตังธรรม นิสินนำบ่ขาด บ่ประมาท ยอดตานสุขสำราญตี้นอนนา น้อยยิ่งใจ๋ต่างมีใจ๋ใฝ่ จุ่มจื้นปีติตื่นยินดี ย้อนจ๋นกาลีอร่อย บ่จอกอ้อยเบียดเบียดตน ก็มีอันแลนา ตี้นี้สังวรรณนาจะเล่าเถิงเจ้าสุราเสนาผู้นั้นใจ๋ ได้ซื้อกำอู้ไว้ตี้ดี กำอู้นั้นว่า หื้ออาบน้ำผิดต้านั้นเล่า แล้วก็ไต่เต้าขึ้นสู่ยังตี้อยู่แห่งตน เป๋นมงคลไปนา อยู่เนิ่นจาก็มีข้าเสิก มาปราบกันแลยกลี้ปนมวลหมู่ จอดอยู่แดนเมือง เต้าบุญเรืองยศอาจ ฮู้ขาดขีดยาข้าเสิก นื้อนาบ่ใหญ่ ควรจักไล่หนีก๋าย หื้อไก๋บุรี เต้าบุรีบ่จะเรียกเสนากาตังตา มาอยู่ใก้เต้าได้ออกกำ ก็ไขกำกล่าวตอย มีหลายหลายประก๋าน บัดนี้ข้าศึกอันใจ๋หยาบ จักมาปราบบุรี เจ้าบุรีน้อยใหญ่ จักเดือดไหม้เครื่องใจ๋ จุ่งไปอย่าจาไปไล่ข้าเสิก หิมป่าไม้ข้างดอยใหญ่ ป่าจานเต้าออจานยศใหญ่ ก็ตอดแว่นใสวงงาม เพชรแก้วงามไว้ว่า รัศมีอาจเอาใจ๋ ดุงามใจ๋จะจา มีก้าควรเมือง เต้าบุญเรืองถอดแว่นนา หื้อเสนาต่างตาไขกิยากล่าวจีว่า แว่นวงนี้มีก้านักหนา อย่าหื้ออายใส่ก้อย จื้นจ้อยเจยบาน กันว่าปราบข้าศึกเมียดแล้ว ก็เอาแว่นนี้มาคืนมาแด่เตอ ตี้นั้นเจ้าสุรเสนา ก็ได้เอาแว่นเจ้าฟ้า ยินใจ๋ดีบ่น้อย กึ๊ดกะก้อยในใจ๋ แว่นคำใสมงคล จักปะตนปราบได้ ยังข้าศึกใหญ่ปะลายานา กันมาเถิงยามนี้รอดแล้ว ปาโยธากัดแก้วมวลหมู่ พร้อมหน้าอยู่มอละมอน กาละคนมาไขว้เสนาใหญ่ต่างตา นำโยธาบ่น้อย 500 เป๋นประมาณนา เป๋นประมาณจักมาจะยานเป๋นหมู่ ออกป่าสู่ดงไป เปื้อจักปราบข้าศึกแดนไก๋ กำไหนยังค่ำไหนยังจอด ก็มีอันแลนา เอกาทิวสังยังเม วันนึ่งแดดก็มาอ่อนนำหนา เจ้าสุรเสนาผู้ใหญ่ หื้อพ่ายพลเสนา แอนอายอ่อนเสนา สุรเสนาบ่จาอันน้ำต๋าเย็นใส ก็มีใจ๋กะอาดสำละกะญา พิจารณาเถิงกำฮู้ตี้ซื้ออยู่ในเมืองบุรี ซื้อกำตี้ว่าอาบน้ำผิดต้าเป๋นสี จักเป๋นดีไปนา เสนากาผู้ใหญ่กะนิ่งก้อย ก็โยธาตังหลายก็อาบน้ำต้า อาบน้ำสำละกะญาอยู่ตี้ต้าตังเตียว ส่วนตั๋วคนเดียวอาบน้ำต้าถัดไป ลงน้ำใจ๋กาก็ถอดแว่นวางไว้ตี้ข้างต้าน้ำสำละกะญา โส โส นุสรติเสนาผู้ใหญ่อาบน้ำใต้เติงตัน รีบไปปานขึ้นสู่ยังตี้อยู่โยธา สุรเสนานั้นใจ๋ลืมแว่นไว้ต้าน้ำ บ่กึ๊ดพร่ำประณามโยธาอันเมิน เกยตื่นส่งกำเข้าสู่กำ แล้วก็ข้าศึกหากนา แล้วก็ปาโยธามาจังลัดป่าตรงกลาง คันนาบ่ได้ 80 โกฏิโยชน์เป๋นหมาย เสนาหมายมวลหมู่จอดอยู่เซาะนอน ก็มีหั้นแลนาตี้นอนนา สุรเสนาผู้ใหญ่กึ๊ดไขว้ไปมา จักมาตี้นั้นเล่า เต้าเจ้าปราบปะลากุณน้ำไฟอ้อย แว่นใส่ก้อยกากกวนเมือง เป๋นคำเหลืองไว้ว่า รัศมีอาจเอาใจ๋ตี้หายไป จ้อยยอดซ้อยองค์กำ กำนี้แล้วโสดจักใส่โต้ษเป๋นหมาย เอาเตี้ยงบ่ต๋ายบ่จา ยอดดาบคมกล้าคมสาย แม้นจักปราบรบปราบ ย้อนดาบเสียนกล้า ข้าศึกเหนือปะลา ดีกว่าเมื่อยมา ย้อนดาบจ้า จ้างฟันคอ ก้อยเนินดอ ข้าศึกกา นอนดีเด็ดเต๊อะ ปุณณาธิวัดเส วันรุ่งเจ้าสุรเสนา เก่าผู้ใหญ่นำไพร่พลนา ไล่ลำเข้าสู่สถานรบปราบข้าศึกหยาบมวลมี ก็หนีไปปราบโนไปเมียดแล้ว ก็ปาแก้วโยธาตังเสนา ปิ๊กปอกขึ้นหลังกั๋นมาเถิงยังต้านนามา ไล่ก็สะสนยังอยู่ แอวออดไอโอนตังปางยังอยู่ ตี้แก้วกู่แดนเมืองเจ้าสุร เจ้าสุรเสนา เรื่องผู้ใหญ่กึ๊ดใค่ทำมาลงแหวนหลงลืมไว้ ตี้ต๋ามใหญ่น้ำนาตา 3 เดือนนา อันนายคนยัวใหญ่ขึ้นล่องเตียวแลงอันสองเอาไป ย้อนเป๋นคำก้าใจ๊จา สุรเสนาคะนิงนายควรกุนไป ยื้อผ่อต่อต่อสายต๋าแล้วกะลาบ่จา ไปยังต้าน้ำเดิมตี้ก็มีอั้นแลนา นิติตัง ขิยาสัง วรรณนาวิเศษ จากห้องเอกสุวรรณพรหม ผูกถ้วน 12 ไขทำนองไปแล้ว ปะเมื่อเจ้าสุรเสนา แก้วผู้ใหญ่ลืมแหวนไว้ต้าน้ำ เมินไหลลำได้ 3 เดือน ก็ปิ๊กขึ้นสันได อดฟังต่อแต่งแจ้งไปโลน ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยมตังหลาย อนุโมทนากับโยมสมศรีใจบุญ มาลีกัญญา น้องกอหญ้า วิไลมณีวรรณ ตี้เข้ามาผ่ออนุโมทนาสาธุศรัทธาญาติโยมเนาะ ตี้ 2 นาทีตี้ผ่านมาเนาะ เอาละศรัทธาญาติโยม อาตมาภาพจักได้สรุปเนื้อเรื่องในธรรมตี้ว่าสุวรรณพรหม สุวรรณพรหมมาผูกถ้วน 12 ศรัทธาญาติโยม ต๋ามตี้อาตมาภาพได้อู้ตะกี้ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธา ธรรมเรื่องแล้วตี้ผูกถ้วน 11 นั้น เศรษฐีนั้น ในเมืองปาราณสีนั้นได้ต๋ายไปศรัทธาญาติโยม ได้ต๋ายไปศรัทธาญาติโยม เศรษฐีก็มีลูกป้อจายอยู่สองคน เศรษฐีก็ได้สอนหื้อกับลูกป้อจายสองคน เปิ้นบอกหลายเรื่องหลายราวศรัทธาญาติโยม เปิ้นว่าทรัพย์สินเนี่ยเอาแบ่งปันกั๋น ก่อนตี้ป้อเปิ้นจะต๋ายนั้น เปิ้นก็ได้สอนลูกเปิ้น ลูกคนเก๊าบอกว่า ป้อ ทรัพย์สินเงินทองนั้นน่ะ กับผมเนี่ยยกหื้อน้องหล้า ส่วนผมนั้นจะเอากำสอนของอี่ป้อไว้ วันข้างหน้า แล้วก็จะเดินต้าเดินตางไป เนี่ย กำสอนของป้อเปิ้นนั้นบอกว่า ใค่หื้อหันหื้อหมั่นดู กันว่าใค่หื้อฮู้ อย่าได้หลับนอน และก็มีกำตี้สามว่า จงหื้ออาบน้ำผิดต้า กำตี้สี่ก็ ปี้น้องได้เป๋นดี อย่าได้ไปหา กำฮู้ตี้ห้านั้นว่า มิตรสหายดี เปิ้นเป๋นดี มุ่นเต้าน่ะ เฮาบ่ควรไปหา เนี่ย ศรัทธาญาติโยม ได้ขายกำ ความ ได้เอากำฮู้หื้อลูกคนเก๊า ญาติโยมตังหลาย เมื่อสองคนปี้น้องได้ส่งศพ เผาศพป้อของเปิ้นเรียบร้อยแล้ว อ้ายคนเก๊านั้นก็ได้ลาน้องว่า หื้อนะ ทรัพย์สมบัติตังหมดเนี่ย อ้ายมอบหื้อน้องเน่อ อ้ายเอาก้ากำฮู้ห้าประก๋านเต้าอั้นน่ะ แล้วก็เดินต้าเดินตางออกจากบ้านจากจองไป ศรัทธาญาติโยม ลูกของป้อเศรษฐีคนเก๊าได้เตียวออกจากบ้านจากปอง ก็ได้ใค่ทดลองใค่ฮู้ว่ากำฮู้เนี่ย ตี้ได้ฮ่ำเฮียนมาจากป้อตี้เปิ้นได้บอกนั้นน่ะ จะเป๋นดีอย่างใดนั้น ก็ใค่ฮู้ ก็ได้ทดลองว่าจะได้เป๋นเศรษฐี ตี้ป้อเปิ้นสอนไว้จาอั้น ลูกคนเก๊าเศรษฐีนั้น ศรัทธาญาติโยมก็ได้เอิ้นได้บอก ได้เอิ้นได้บอกทั่วบ้านทั่วเมือง พดไปเถิงในเมืองปาราณสี ป้อพญาตี้จื้อว่าปกขละปัตรนั้น อยู่ในตี้พระราชวัง ได้ยินลูกของปู่เศรษฐีนั้นได้เอิ้นว่า ใผบัดนี้เอากำฮู้ ใผได้มีกับตนกับตั๋วแล้วเป๋นมงคลอันประเสริฐเนี่ย เป๋นฮั้ว เป๋นสะพานก๋ายขึ้นสวรรค์จั๊นฟ้า ละ เอิ้นมาตวยหูตาง ศรัทธาญาติโยม สร้างความสงสัยหื้อกับปู่พญาเจ้าเมือง ก็ได้สั่งหื้อกับ หื้อเสนาอามาตย์น่ะ ไปนำป้อจายคนเนี่ย ตี้เอิ้นมาเบดเนี่ย ว่าเปิ้นเอิ้นขายอะหยังก่อ กูใค่ฮู้เนี่ย ก็เสนาอามาตย์ ปี้ฮู้เป๋นคนใจ๊ของป้อพญาเจ้าเมืองปาราณสี ก็ได้นำเอาป้อจายคนนี้มาสู่หน้าห้องประชุมโรงหลวงตี้หั้น ลูกของปู่เศรษฐีเหลียววกเหลียววักก็หันคนเต็มหั้น ศรัทธาญาติโยม เพราะเปิ้นมีก๋านประชุมกั๋น มีตึงป้อก๊าแม่ก๋ายกั๋น ป้อพญาเจ้าเมือง พญาเจ้าเมืองโปกขรปัตตะนั้นก็ได้ถามว่า ต้านได้เอิ้นอะหยังล้ำเหลือดังสนั่นหวั่นไหว ข้าสงสัย เนี่ย ถามป้อจายลูกของปู่เศรษฐี ศรัทธาญาติโยมตังหลาย ลูกป้อจายป้อเศรษฐีก็ยกมือไหว้สาว่า ต้านป้อพญาเจ้าเมืองตี้เคารพนับถือ ผู้เป๋นมีบุญบารมีอันใหญ่หลวง เป๋นตี้เปิ้งของประชาชนทั่วไปในบ้านในเมือง ตี้ข้าเนี่ยเอิ้นมาเนี่ย ข้าจะมาขายกำฮู้ของป้อของข้า ตี้เปิ้นได้สอนข้า ข้า เป๋นกำฮู้วิเศษ ใผมีกับเนื้อกับตั๋วเนี่ย จะเป๋นมงคลในวันข้างหน้า กำฮู้ของต้านนั้นน่ะ ตี้จะขายนั้น ต้าใด โอ้ ข้านี่ขายบ่แป๋งนะ เป๋นป้อจายตี้เปิ้นจะขายครัว เปิ้นจะมีของติดอันนี้ไปลอ อันนี้ป้อพญาเจ้าเมืองเกิดความสงสัยอย่างเงี้ย ศรัทธาญาติโยมก็เลยถามไป พญาเจ้าเมืองก็เลยใค่หัว ศรัทธาญาติโยม โอ้ อะหยังล้ำเหลือ เปิ้นก็ไปก๊าไปขายก็จะเป๋น เปิ้นก็ยังมีครอบมีครัว แต่มึงอันนี้มาขายกำฮู้ มันมีจะใดเนี่ย ลูกเก๊าของป้อเศรษฐีนั้นก็อู้ตั้งแต่ต้นตี้อาตมาภาพว่า มีกำฮู้ห้าประก๋านมันเป๋นมงคล นึ่ง ใค่หื้อหัน ใค่หันหื้อหมั่นดู สอง ใค่ฮู้อย่าหลับอย่านอน เนี่ย สาม ใค่ฮู้จะหื้อหมั่นอาบน้ำผิดต้า สี่ ปี้น้องได้เป๋นดีจะไปหา ห้า มิตรสหายเป๋นดี นุ่นเต๊าหื้อควรไปหา เนี่ย เศรษฐี เปิ้นข้าจะมาขายนะ โอ้ เหรอ ญาติโยมตังหลาย ป้อพญาเจ้าเมืองก็เลยขอซื้อกำตี้ว่า ปี้น้องเป๋นดีจะไปหา มิตรสหายเป๋นดี มุ่นเต๊าควรไปหา ซื้อกำตี้ว่า ปี้น้องเป๋นดีจะได้ไปหา และมิตรสหายเป๋นดีหื้อหมั่นไปหา เนาะ ศรัทธาญาติโยม โอ้ ค้างแหมสามกำ ข้าขอซื้อสองกำเต๊อะ ก็ใจ๊หมู่เสนาอามาตย์ ผู้คนใจ๊ก็จกคำห้าปันนะ หื้อหลายร้อยเนาะ ศรัทธา บ้านเฮากี่ปัน จกหื้อลูกของเศรษฐี แล้วในขณะนั้นก็มีอามาตย์คนใจ๊ของป้อพญาเจ้าเมือง โอ้ ข้าขอซื้อกำตี้ว่า ใค่หันหื้อหมั่นดูเนี่ย และใค่ฮู้จะได้หลับได้นอนเนี่ย ยะ ศรัทธาญาติโยมตังหลาย ก็ได้ซื้อ ขอซื้อ โอ้ เหลือแหมกำ โอ้ อันข้าก็จะไปแล้วเนี่ย เปิ้นคนซื้อแล้วเอาคำหื้อ และมีเสนาอามาตย์คนนึ่ง ขอซื้อตี้ว่า หื้ออาบน้ำผิดต้า เจ้าสุรเสนา ศรัทธาญาติโยม เมื่อกำฮู้ขายหมด ขายจ๋นหมดจ๋นเสี้ยงเรียบร้อยแล้ว ศรัทธาก็ได้เงินคำจะนัก ได้เป๋นเศรษฐีเต้าป้อของเปิ้น ก็เลยลาปิ๊กบ้านปิ๊กเมือง ปิ๊กบ้านจองหอเฮือน เปื้อจะไปสร้างฐานะของตน หื้อประเดี๋ยวนี้เป๋นเศรษฐีเต้าป้อเปิ้นแล้ว ศรัทธาญาติโยม ญาติโยมตังหลาย ในขณะนั้นก็เกิดข้าศึกมาใก้เมืองปาราณสี แล้วก็มีโจ๋ร แล้วก็มีป้อก๊าก็เลยไล่ไปตี้หั้น ศรัทธาญาติโยม ไปขายข้าวขายของ มีโจ๋ร ศรัทธาญาติโยม จะมาลักย่องเอาของป้อก๊า ป้อก๊าก็อย่างตี้อาตมาภาพเตสน์ตะกี้เนี่ย ศรัทธาญาติโยมตังหลาย ญาติโยมตังหลายก็ทำหื้อโจ๋รนั้นนะ เอ๊ะ คราวก่อนเฮามาก็บ่ใจ้อย่างอี้แล้ว คราวนี้หยัง เฮาฮู้แล้วเว้ย เฮาฮู้แล้วเว้ย ตี้มันเอ่ยอี้ ศรัทธาญาติโยม ก็สร้างความสงสัยหื้อกับหัวหน้าโจ๋ร หลายเตื้อหลายคน ก็เลยวันนึ่งแจ้งมา แขวงมา ก็หัวหน้าโจ๋รก็เลยมาแอ่วหาป้อก๊า ป้อก๊าก็เลยบอกว่า ตี้ข้าว่าข้าฮู้แล้วเว้ย ข้าคือฮู้ ฮู้เรื่องศีล ศรัทธาญาติโยม มันก้ำจูอุดหนุนหื้อข้าได้ปลอดภัย โอ้ ถ้าจะเอาศีลเนี่ย หัวหน้าโจ๋รว่าจะเยียะจะใด จะต้องปฏิบัติ โอ้ ต้านนั้นจะต้องสะอาดสะอ้านเนี่ย ศรัทธาญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย โจ๋รก็เลยมาขอเอาศีลจากป้อก๊า ก็เอาน้ำซิมินสำปวยสละสลงโจ๋ร หื้อโจ๋รนั้นสะอาดสะอ้าน โจ๋รก็เลยไปบอกหื้อลูกน้องป้องป๋าย เป๋นคนตี้มีศีลมีธรรม อันนี้จะกล่าวเถิงเมืองปาราณสี ศรัทธาญาติโยม เมืองปาราณสีก็เกิดเรื่องขึ้น ก็มีข้าศึกศัตรู๋ แต่ข้าศึกศัตรู๋โจ๋รอันเนี้ย บ่ใจ้ใหญ่หลวงเป๋นใด ก็นำมาตั้งป้าง ตั้งป๋ามอยู่ตี้ท้ายเมือง พญาเจ้าเมืองปาราณสีก็ได้เรียกเจ้าสุรเสนาผู้เป๋นหัวหน้านั้นมาว่า โอ้ มึงเนี่ยไปปราบโจ๋รกำ ก่อนตี้มึงจะไปปราบโจ๋รเนี่ย กูจะเอาแหวนหื้อ หื้อมึงเอาใส่ตี้นิ้วมือมึงนี่เน่อ มันก็จะคลาดแคล้วปลอดภัยเหมือนกั๋น สุรเสนาดีอกดีใจ๋ ศรัทธาญาติโยม เพราะว่าได้แหวนพญาเจ้าเมือง ก็ต้องฮักษาเน่อ เปิ้นสั่งไว้อั้น อี่ป้ออี่แม่ บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก เจ้าสุรเสนานั้นก็ปาหมู่ทหารตังหลาย ศรัทธาญาติโยม ไปโพสต์เถิงตี้ต้าน้ำ กึ๊ดเถิงกำตี้เปิ้นได้สือว่าหื้ออาบน้ำผิดต้าเนี่ย ศรัทธาญาติโยม หมู่คนตังหลายก็อาบน้ำต้าปกติ แต่เจ้าสุรเสนานี่ก็ไปอาบน้ำตี้ผิดต้าได้อั้นนะ ก่อนจะอาบน้ำก็ได้ถอดแหวนพญาเจ้าเมืองไว้ตี้ต้าน้ำ ศรัทธาญาติโยม อาบน้ำชำระร่างกายเรียบร้อยก็ออกเดินต้าน้ำ ลืมแหวนไว้ตี้หั้น เจ้าสุรเสนาก็ปาหมู่ทหารตังหลายไปรบข้าศึก ผลปรากฏว่าชนะ ศรัทธาญาติ กึ๊ดเถิงแหวนของพญาเจ้าเมืองก็ใจ๋หายใจ๋คว่ำ ศรัทธา กูต้องต๋ายด้วยคมบาตรแน่ๆ ก็เลยปากั๋นปิ๊กมาเถิงตี้ต้าน้ำ ก็ไป เอ๊ะ เข้าใจ๋ว่าแหวนของพญาเจ้าเมืองได้อยู่ตี้เก่าว่าหา เฮาได้อาบน้ำผิดต้าหั้น มันเป๋นจาใด เจ้าสุรเสนาก็ก่ำลังเดินต้าเดินตาง เอาไปผ่อตี้เอาแหวนไว้ ศรัทธาญาติโยม แหวนของพญาเจ้าเมืองจะได้คืน เจ้าสุรเสนาจะได้คืนหรือบ่ได้คืนนั้น อาตมาภาพก็บ่สามารถตอบปัญหาปี้น้องศรัทธาญาติโยมได้ ก็ขอหื้อปี้น้องศรัทธาอดใจ๋ฟัง แหมกำปุ้น ผูกถ้วน 13 ติ๊ดหน้า ศรัทธาญาติโยม อันนี้ก็ธรรมเรื่องนี้จบตัดตี้นี่ อี่ป้ออี่แม่ปี้น้องศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพขออนุโมทนาในจอบุญช่วยนางอาภาพร และลูกเต้าได้มาร่วมทำบุญติ๊ดตี้แล้วเน่อ จ๋ำนวนเงินแหม 300 บาท ก็อนุโมทนา ถ้าจะฟัง โอ้ ป้ออู๋ ป้อฟังต้านพระครูนะ คนนั้นก็ฟัง คนนี้ก็ฟัง อาตมาภาพก็ดีอกดีใจ๋ ศรัทธาญาติโยมตังหลาย ก๋านโทรเนี่ยเป๋นก๋านหื้อก๋ำลังใจ๋ เวลาตี้เหลือนี่เนาะ อาตมาภาพก็จะได้เปิดสายหื้อศรัทธา บ่าเดี่ยวนี้ใค่แหม 10 กว่านาที อ๋อ เปิดสายก่อน เปิดสายก่อนเนาะ ก่ำลังเปิดสายเน่อ อ๋อ เต็กได้ โอ้ แม่อุ๊ยนะ มือปองอ นิ้วโป้ปองอแล้วหั้น ก่ำลังเปิดสายอยู่ ฟังโทรจะ อ่ะ ก่ำลังเปิดละ อ่ะ ก่ำลังดิ้นอยู่ ก็ตั้งอกตั้งใจ๋โทรตี้ 0828857225 ศรัทธาญาติโยม แต่เจ๊านี่ลานนา โรงบาลลานนา แม่ปานีฝาง แม่จันติ๊บ เกตการาม และก็ป้อบุญธรรม และหลังกาดแม่สาว แล้วก็ป้อบุญตัน สามยอด โทรมาเจ๊า เอ้า วันนี้เปิดโอกาสโทรรวมเลย ตังลี้ตังตี้ไหนก็โทร 10 นาทีเนาะ 10 นาที ตะกี้ไว้เอาก่อน คงจะบ่ตันแล้ว เอ้า 10 นาที ท้ายที่สุดนี้ก็โทรมาได้ 0828857225 เอา ใผจะโทรมา โทรมาเลยเน่อ อันโทรมาแล้วเนาะ โอ้ 678 เอาไปตี้ไหน เจริญปอน เจ้า อยู่ตี้ไหน อยู่ลี้ อยู่ลี้ แม่ทอง แม่ทอง เจ้า แม่ทองฟังตี้โมงมา อ๋อ แม่ทองลี้ 5 โมง 5 โมงได้ไวเนาะ เป๋นจาใดอะ บรรยากาศตางปู๊น ตึดปักตึดดังกั๋นก่อ หนาว ฮะ เจ้านี่หนาว หนาว เจ้า บ่ไปไหนเนาะ เก็บเนื้อเก็บตั๋วเนาะ เจ้า ไปไหน ยินดีนะแม่เน่อ หื้อกำลังใจ๋เด้อ โอ้ ฮักษาเนื้อฮักษาตั๋วเด้อ เออ อย่างเดียวกั๋นเน่อแม่เน่อ แม่ทองเน่อ หื้ออายุ 120 เด้อ โอ้ บุญนี้ ปอนนี้ย้อนไปหาแม่ตวยเน่อ เจ้า เดี๋ยวเจริญปอน แม่ทองหลี เจริญปอน ไหว้สาเจ้า โทรอยู่ตี้ไหน แม่สุข แม่สุขท่าล้อ แม่สุขว่าจาใด วันนี้ไปตางใด ท่าล้อ ต๋อนนี้นะ ต้านวันตี้เอเทศน์ตะกี้เจ้าได้ฟังอยู่ เออ ได้ฟังอยู่นะ ไปตางใดวันนี้ วันนี้แม่เนี่ยเจ้า ไปเหมือไปไหนแม่ก่อ กัดก็บ่ได้ไปแล้วแม่ก่อ กัดตี้มันบ่ได้ไป บ่ได้ไปแล้วเนาะ เจ้า ยิน อาจ๋ารย์หื้อกำลังใจ๋ต้านตวยเน่อ ขอบคุณ อนุโมทนาสาธุเน่อ เจ้า ไหว้สาเจ้า บุญรักษา เจริญปอน เอา เจริญปอน เจริญปอน มาใหม่ มาใหม่ สุมาเน่อ ศรัทธาญาติโยมโทรมาใหม่ เอา อัน โทรกี้ 454 เอามาใหม่ มาใหม่ โทรเข้ามาใหม่ สายหลุดไป สายหลุดไป โทรเข้ามาใหม่เน่อ เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตี้ไหน อยู่ดอนชัยป่าแดดเจ้า ดอนชัยป่าแดด เจ้า ดอนชัยป่าแดด โอ้ ในเวียงปู๊นเนาะ แม่นวลเจ้า เออ แม่นดอนชัยป่าแดด แต่ว่าวันนั้นอาตมาภาพไปบ่อน้ำเย็นน่ะแม่ อ๋อ บ้านบ่อเย็น เออ บ้านบ่อเย็น ฮะ ว่าผิดนะ แม่นวลเนาะ เจ้า ไปงานศพ ไปฮ่วมทำบุญเปิ้นบ่ได้แม่ อ๋อ ยินดีแม่ แม่ดอนชัยป่าแดด แม่นวลเน่อ เจ้า เจริญปอนนะแม่เน่อ เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู แม่สุแก้วเน่อ แม่สุแก้วว่าจาใด แม่สุแก้ว แม่สุแก้ว มันศิลาภรณ์ ศรีเตี้ย ฟังอยู่เน่อ ฟังตั้งแต่เจ๊า ฟังตั้งแต่เจ๊าแล้วเนาะ เจ้า ตี 3 แล้วเจ้า บุญรักษาแม่ ฟังต้านพระครู แม่สุแก้วเน่อ เจ้า ฟังอยู่เน่อ เอากำบุญเนี่ยฮักษาตั๋วเจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า ต้านพระครู โทรตี้ไหนมา แม่ฟังจากหมู่ 11 เจ้า หมู่ 11 ฟัง หมู่ 11 ไหนแม่ หมู่ 11 คลองเปากับเจ้า เออ แม่เหลียวก่ะ แม่เหลียว เจ้า แม่ฟังตั้งอันต้านพระครูสวดมนต์แล้วเจ้า อ๋อ แม่เหลียว แม่เหลียว โอ้ ดีละเน่อ เจ้า โรคโควิดหายไปจากหมู่ 11 เน่อ เออ ดี บุญกำบุญจูเน่อ เจ้า ไหว้สาเจ้า ต้านพระครู เจริญปอน แม่เหลียว คลองเปา แม่ตายก็หายแสบ บ่โทรมาเนาะ เจริญปอน ไหว้สาเจ้า ต้านพระครู อะหยังฟังดีๆ ดักแซบไปเจ้า อยู่ตางไหน อะหยังดักแซบ 104 นะต้าน พระครูก่ำลังเตสน์อยู่อะ มันดับไปเลยอะ มันดับไป หื้อจะดับไปแก่ไหนเนาะ บ่าเดี่ยวอยู่ฟังตี้ไหน ตะกี้ฟัง 104 อะเจ้า บ่าเดี่ยวเนาะ บ่าเดี่ยวเนาะ เดี๋ยวนี้ก็ 104 อะเจ้า เออ 104 บ่าเดี่ยวนี้ดังแล้วเนาะ เจ้า แม่อยู่ตี้ไหน วัดเกตแม่กะเจ้า เออ แม่ วัดเกตการามกะ จันติ๊บ เจ้า โอ้ อย่างเสียง เจ้า เหมือนแม่จันติ๊บ จันติ๊บ อ๋อ เกตการาม ฟังอัน 96 จบแล้วก็จะไล่ไป เออ บ่าเดี่ยวดังแล้วเนาะ เออ 104 ฟัง ก่ำลังฟังเตสน์ไปดีอะ หลับว่ะ เออ บ่าเดี่ยวดัง แซ่บๆ บ่าเดี่ยวดังแล้วเนาะ บ่าเดี่ยวเนาะ เจ้า เออ ยินดีเน่อ เจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า ต้านพระครู อันนี้แม่เพ็ญ เจ้า เพ็ญ ผู้ช่วยชีวิตเจ้า แม่เพ็ญ ฟังชัดเจน แม่เพ็ญ แม่เพ็ญ สบายดีเนาะ สบายดีเจ้า เจริญปอนนะ ไปจะหมดเวลาละ เจ้า เจริญปอน คนน้อย คนน้อย เจริญปอน ไหว้สาต้านพระครูครับ เอา ป้อหนานประเสริฐ ครับ ป้อหนานประเสริฐ นาน้อยนะครับ นาน้อย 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 ได้ยินอยู่เนาะ ครับ ได้ยินชัดเจนดีครับ ต้านพระครูครับ เอา ปอจะหมดเวลาแล้วเนี่ย มาจ๊าเนี่ย ครับ ผมก็กั้นเต๊กอยู่ที่บ่ติด เออ ต่ออาตมาเป๋นรายก๋านหยัง ป้อหนาน รายก๋านธรรมะครับ เออ เป๋นของใผบ่ฮู้เนาะ ครับ ฟังชัดเจนดีครับ เจริญปอนเน่อ ป้อหนานเน่อ ครับ มีสาระประโยชน์ดี ได้ฟังน้ำฟังธรรมแล้วครับ เจริญปอนนะ ป้อหนาน ครับ ก๋ำลังใจ๋ของต้านพระครูครับ เจริญปอน ขอบคุณอนุโมทนาป้อหนานประเสริฐ นาน้อย จังหวัดน่าน ศรัทธาญาติโยม เหลือแหมน้อย ศรัทธาญาติโยม แหม 4 นาที อ้าว 4 นาทีสุดท้าย 298 นะ เอา ขออุ๊บสักหน่อย สักหน่อยนะ ศรัทธาเน้อ เจริญปอน ไหว้สาเจ้าคุณ แม่ปานีต้นเวิ้ง แม่ ปานี แม่ปานี แม่ปานี มาแล้ว มาแล้ว รอบสอง รอบ ยินดีนะ รอบประมูลเนาะ เจ้า ได้ดูกับเปิ้นเนาะ ยินดีเน้อ แม่ให้ก๋ำลังใจ๋ โอ้โห ขอบคุณเน้อ ฟังนอนฟังแต่แม่ตี 2 อะเน้อ เออ ขอบคุณเน้อ คนน้อย คนน้อยเนาะ เน้อ อันไล่เกอันตี้ของบ่ดีหื้อมันออกบ้านออกจองไปเนาะคุณเนาะ เออ ดีละเน้อ คนน้อย คนน้อยนะแม่เนาะ แม่สบายดีเน้อ เออ เจริญปอน แม่ให้ก๋ำลังใจ๋ต้านเน้อ เจริญปอน เจริญปอน ครับ กราบไหว้สาครับ ป้อบุญธรรม โป่งหนอง ครับผม โป่งหนอง โป่งหนอง ว่าจะได้วันนี้ โอ้ จะบ่ตันแล้วเนาะ เออ จะจบแล้วป้อเนี่ยนะ จะหมดเวลาแล้วนี่ เด็กก็หมดกำแรกแล้ว เออ ยินดีป้อบุญธรรมเน้อ ครับผม บุญรักษา เจริญปอน ไหว้สาเจ้า เออ แม่บัวเขียว แม่บัวเขียว เจ้า ว่าจะได้ สาธุเจ้า แล้วไหว้พระเนี่ย ข้าพเจ้า บุญรักษานะ เจ้า เจ้า บุญรักษาแม่บัวเขียวเน้อ เจ้า เจริญปอน แม่บัวเขียว เจริญปอน ไหว้สาครับ ท่านพระครู หายโควิด ครับผม โควิด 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 อ๋อ โอ้ ไปหมดเวลาแล้วนะ เจ้า มาต่อ มาโทรหา มาได้ มาโทรประเดี๋ยวนี้ ยินดีเน้อ ครับ เจริญ ประเดี๋ยวนี้ เจริญ อย่างว่านะ ก็ได้อยู่กับบ้านกับจอง ได้ฟังก็เสียงกั๋นแล้วกั๋นเนาะ ท่านพระครูเนาะ เออ บ่ได้ ขอบคุณเน้อ ขอบคุณเน้อ ครับ เจริญปอน เจริญปอนเน้อ ครับผม เจริญปอน ครับ เจริญปอน สายสุดท้าย เจริญปอน เจ้า แม่จ๋า ท่านพระครูเจ้า แม่ไลกั๋นแน่ เจ้า แม่ไลอะเจ้า อ๋อ แม่ไลสบายดีนะ เออ ชัดเจนดีเจ้า เจ้า ยินดีเน้อ แม่ไลเน้อ สายสุดท้ายพอดี เจ้า ฟังอยู่เน้อ เจ้า เจริญปอน อ๋อ เจริญปอน อ้าว น้อยมาบุญแม่หน่อย เจริญปอน เจ้า สาเจ้า ท่านครูเจ้า อันนี้ผาย เวียงป่าเป้าเจ้า บ้านห้างซางเจ้า เออ แม่ขมูล แม่ขมูล เจ้า โยมแม่ฟังอยู่เน้อ เออ ก๋ำลังใจ๋ ยินดีเน้อ เจ้า ยินดีเน้อ มันจะหมดเวลาแล้วแม่เนาะ เจ้า บุญรักษา สาธุเจ้า เอ้า ปอก่อน ปอก่อน เอ้า ปอก่อน ปอก่อน ศรัทธาญาติโยมเนาะ เวลามันตึกอี้แล้วนะ ศรัทธา อยากอยู่กับศรัทธานักๆ ก็อนุโมทนากับแม่สุขตะล้อ ดอนใจ ป่าแดด แม่นวล แม่สุขแก้ว ศรีเตี้ย แล้วก็แม่เหลียว ข่วงเปา หมู่ 11 แม่เหลียว โอ้ มีเกียรติมีตัน แม่เหลียวกับแม่ต่ายเขานี่มาตลอด โอ้ เดี๋ยวนี้เป๋นโรคร้ายก็บ่ได้หันหน้ากั๋น ต่างคนต่างฮักษาตั๋วเนาะ แม่จันติ๊บเนาะ แล้วแม่จันติ๊บ เกตการาม แล้วก็แม่เพน คนสู้ชีวิต แล้วก็ป้อหนานประเสริฐ นาน้อย แม่ปานี แม่ปานี แล้วก็ป้อบุญธรรม โป่งหนอง เวียงป่าเป้า ปุ้นนะ ศรัทธาญาติ แม่เขียว แม่เขียว แม่บัวเขียว ห้วยส้มป่อย ไอ้โควิด ศรีเตี้ย แม่ลาย เวียงป่าเป้า แม่ขมูล ห้างต่ำ แต่ศรัทธาญาติโยม โอ้ อาตมาภาพขอเอาบุญกุศลนี้คุ้มครองรักษาศรัทธาญาติโยมเฮาทุกท่านทุกคนตวยเน้อ ตี้ท่านตังหลายตี้ได้ฟังน้ำฟังธรรมก็คือรอดพ้นจากโรคภัยไข้เจ็บนี่เนาะ ศรัทธาญาติโยมเนาะ ขอหื้อศรัทธาญาติโยมจงมีแต่ความสุขความเจริญ ขอนำรายการนี้จบเพียงเต้าอี้นะ ศรัทธาญาติโยมเนาะ อาตมาภาพขอลารายการ ปะกั๋นติ๊ดหน้าเน้อ ศรัทธาญาติโยม จะว่างไรนี่ก็ฟังรายการต่อไปเนาะ สมดังคาถาบดีขององค์สรีสัมมาสัมพุทธเจ้า ตรัสเตสนา อย่างนี้เป๋นมงคลกับศรัทธาว่า จยสิทธิธนัง ลาภัง โสตถี ภะคะยัง สุขัง พลัง จโน จะ โภคัง วุตติ จะ ยะสวา สตะวัญชะ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต มะตะรา